อมนำเอาธรรมอานิสงส์เนาะ ซึ่งเจ้าภาพก็หมายมีนายหาร ยะวะวงศ์ ยะวะใจแก้วเนาะ ซึ่งนายหาร ยะวะใจแก้วนี่เปิ้นเกิดเมื่อวันที่ 31 สิงหา วันนั้น 31 ตุ๊ลุงก็ตั้งใจ๋จะเตศน์กำ แต่ว่าคืนตางงาน 96 เนาะ คืนดอยสุเทพเปิ้นอินเทอร์เน็ตเปิ้นว่ามันมีปัญหา ก็ถ้าเตศน์ไปกั๋วเปิ้นบ่ได้ยินเนี่ยเนาะ เปิ้น ความจริงเจ้าตั๋วเปิ้นอยู่ปู้นน่ะ เมืองนอกปู้นน่ะ อยู่เมืองนอกปู้น ไอซ์แลนด์นี่ อยู่ไอซ์แลนด์ปู้นนะ แต่แม่เปิ้นเนาะ แม่เปิ้นก็ว่าอันจะทำบุญหื้อลูกเปิ้นนี่กะ ลูกเปิ้นเกิดวันนั้นพอดี ก็คือคุณแม่บุญวงศ์ดีนะ เปิ้นอยู่บ้านพระเจ้าเลิมนี่กะ บ้านกลาง บ้านกลางพระเจ้าเลิม อำเภอหางดงนะ วันนี้ก็นะ ตางหนองหานเนาะ อยู่เมืองนอกก็อดถ้าดาฟังเน้อ จะไปฟ้าวหยาดน้ำเตอปู้น ยะถาวาริวหาปู้นก่อน ค่อยหยาดน้ำเนาะ อำนวยอวยโจกหื้อกับนายหาร ยะวะใจแก้ว อยู่ดีมีสุขเน้อ สุขภาพสมบูรณ์แข็งแรงกันต่อไป แล้วก็มีเจ้าภาพทั้งหลาย วันนี้มีโต๊ะจุยหน่อยนะโยมเน้อ มีรายจื้อรายนาม บืดก่อนจะอ่านเนาะ บืดจะอ่านก่อน แล้วก็จะได้อนุโมทนาหื้อกับศรัทธาญาติโยมทั้งหลาย เอา ต่อไปอันจะไหว้พระกันนะโยมเน้อ อี่แม่ก็นอนไหว้ก็ได้ในโรงเน้อ บ่เป๋นหยังอะนะ นอนกรรมฐานเปิ้นก็ยังมี นอนไหว้ก็ได้ บ่เป๋นหยังอะนะ อ้าว ตุ๊ลุงจะได้ไหว้พระเปื้อความเป๋นสิริมงคลก่อนเน้อ กับตนกับโตกับหอกับเฮือนกับลูกหลานตันเต้าตังหลาย อยู่ดีมีสุข ไปเหนือไปใต้ไปใก้ไปไก๋ ไปกับรถลาโยดยานพาหนะ ก็ขอเดินตางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทางเนาะ พ่อก๊านายขายก็ดี ก่ำลังเดินทางในรถในลาก็โดยปลอดภัย ก้าแม่นไขหมานหิมาก้าขึ้นกันเน้อ เอา ไหว้พระหื้อกันเน้อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธา แม่อุ๊ย แม่หลวงว่าตวยเตียน ตุ๊ลุงใค่ว่าโวยไปกะแฮะ อันนี้ก็สวดพุทธคุณ ธรรมคุณ สังฆคุณ คุณพระติไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ ได้บันดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระภิกษุสามเณร พระน้อยขะโยม อยู่กับวัดกับวา ได้มีสะหลีทีฆาอายุหมั้นยืนยาว มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเห่อ เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า เปิ้นมาตานโก๊ะข้าวโก๊ะน้ำก็เอวังโหตุ นี่มันแน่นใจ๋นะศรัทธาเนาะ แล้วก็เป๋นเนื้อนาบุญยึดเหนี่ยวจิตใจ๋ศรัทธาได้กราบได้ไหว้กั๋น อันเฮาก็ฟังธรรมฟังหยังไป ศรัทธาป้อออกแม่ออกก็เหมือนกั๋นเน่อ อยู่ดีมีสุขกั๋นเน่อ อยู่ดีมีสุข มีความสุขก๋ายสบายใจ๋ ป๊นจากภัยไก๋จากเวร อำนวยอวยโจคเนาะ หื้อกับปี้อ้ายใต้โหตุ๊ลุงก็ดี น้องนุ่งสูงซอง ลูกหลานตี้เปิ้นเป๋นป้อก๊านายขายเนาะ ไปซื้อกาดเหนือมาขายกาดใต้ เปิ้นอยู่ได้ เฮาอยู่ได้ บ่ก๊ากำไรเกินควร เปิ้นก็จะเอาไปเลี้ยงลูกเลี้ยงโผ เลี้ยงลูกเลี้ยงเต้าเปิ้นเนาะ ก็มอกปออยู่ได้ ก็อำนวยอวยโจคเนาะ วันนี้ตลอดวันยิ้มแย้มแจ่มใสเน่อ อย่างตุ๊ลุงเปิ้นเจ้า รักคนยิ้มแป้น แต่ไปแป๋งหน้าบูดหน้าเบี้ยว โดยเฉพาะป้อก๊าแม่ขายนะ รอยยิ้มแต่อันนั้นเน่อ ตี้เรียกร้องศรัทธา เรียกร้องลูกก๊าเนาะ ปิยวาจา อู้ม่วนจาหวาน อู้ม่วนจาหวาน อันนี้เต้าใดแม่ก๊า 5 บาทเกิ่ง อันเอ็กใส่เปิ้นนี่มันคันอู้ม่วนอะเนาะ เอาเลย ก็ขนาดเฮาไปกาดโง่นี่ ไปก๋ายไก่ ไปก๋ายไก่เปิ้นตี้เปิ้นขายโคผ้านุ่งโคบาย โอ้ ตุ๊ลุงจะสีกามาไว้เตียวยีนอันนี้ เพราะว่าอี้ ศรัทธาก็ยิ้มแย้มแจ่มใสเน่อ อู้ม่วนจาหวานกั๋นเนาะ มองโลกในแง่ดี จะไปทำจิตใจ๋ขุ่นข้องหมองโม มีความมุมานะบากบั่นหาเบ้หาเงินเนาะ ด้วยความเต็มอกเต็มใจ๋ เรียกว่าสัมมาอาชีโว อาชีพชอบเน่อเนาะ ศรัทธาญาติโยมตังหลายเอ๋ย ก็ยังมีป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย ต้าจ๊างตวยเน่อ เปิ้นเป๋นเจ้าภาพเก่า อันนี้ก็แต่เดิมอะนะ เหมือนกั๋น เปิ้นก็ตานน้ำตานธรรมไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จีนาอิ ป้อศรี แม่สอน และญาติๆ เนาะ ทุกดวงวิญญาณเนาะ แล้วก็มีนายอเนก ชัยกาวิน ตานไปหาป้อเปิ้นนะ ป้อสอนชัย ชัยกาวิน แล้วก็แถมหลายๆ เจ้าภาพ แล้วก็ เปิ้นก็ทำบุญ วันนี้เป๋นธรรมมงคลนะโยมเนาะ เดย์ของน้องหาน ยะวะใจแก้วนะ ปี้น้องเปิ้นอยู่ปุ้น เปิ้นอยู่อันพระเจ้าลืมนะ บ้านกลางนี่นะ อำเภอหางดง แล้วก็วันพูกวันฮือนี้ก็แม่ของเปิ้น แม่บุญ วงดี ก็จะตานธรรมไปหาญาติกาวงศาโตย วันนี้เจ้าภาพรวมนี้ก็มีป้อจัน แม่จันฉาย อินด้วง นี่ เปิ้นโฮมทำบุญโตยกับขันเตดวันนี้นะ 100 บาท ป้อเพชร แม่ตา ศรีคำปัน แถม 50 บาทเนาะ ก็เดี๋ยวจะเตดธรรม แล้วก็มีแถมหลายท่านเจ้าภาพอยู่ วันนั้นก็ไปจ้วยก๋านจ้วยงานตี้วัดจ้างก้ำ อันนี้ก็จะได้มีโต๊ะจ้วย จะได้ประกาศและจื่อแล้ว เอ้า ฟังธรรมเกิน ฟังธรรมเกินเนาะ ฟังธรรม ธรรมมีจื่อเรื่องว่าอานิสงส์ทำบุญวันเกิดเนาะ อ้าว อาราธนาธรรมไว้หน่อยก่อนเนาะ นิพพานัง เยนะ กาลัง ลัมมัง เยนะ กาสายัง ปัณฑิโต ตัง โน มากัง อุตติสสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สะระณัง คะโต จัตตาริ อริยสัจจานิ ปัสสะติ สัพพะทุกขา ปะมุญจะตีติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า อันมีศรัทธาเก้าเป๋นประธาน ต่างมีใจ๋บานจมจื้นปีติตื่นยินดี มาอัญจุลีขาบไหว้ ย้อนว่าเป๋นวันครบไขว่แห่งวันเกิด เปื้อจักหื้อผาเสริฐเจยบาน จึงมีก๋านกระตำบุญหื้อตานหยาดน้ำฟังธรรมพร่ำตวยไป ย่อมเป๋นปัจจัยผ่องแผ้วดัง เป๋นดังแก้วรัตนมณี ได้สวัสดีไปภายหน้า บ่ต่ำจ๊าเครื่องกา ขอศรัทธาจุผู้ อันเป๋นเก๊าเจ้าภาพ อันยอมมือขาบก้มเกล้า อันตังหนุ่มเฒ่าหญิงจาย อันมีอยู่ยายยายมวลหมู่ อันอดทาอยู่ฟังไป แป๋งใจ๋ใส่ตั้งต่อ ต๋ามบัดข้อกำธรรมบัดนี้แด่เต๊อะ ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าเงาติโลกา จะนำส่งสัตว์สงสารมวลมาก หื้อได้ป๊นจากเครื่องกา ได้เตสนากล่าวไว้ว่าสัตว์โลกใต้สงสารมีประมาณหลาย แลนับบ่แป๊สังขยา มีหลายภาษาเจื้อเผ่า ตี้แต๊นั้นเล่าก็หากมีเหมือนกั๋น คือในปัจจุบันเอาก๋ำเนิดอันได้มาเกิดเป๋นคนมีตั๋วต๋น สรีระร่างก๋ายย่อมมีก๋านเกิดแก่เจ็บต๋าย พลัดพรากบ่ป๊นจากเสียนาย บ่มีไผจักละเว้น หลีกเว้นไปจากตางเส้นอนัตตา คือกายาแห่งเฮานี้ พระเก่าจี้ว่าบ่ใจ้ของเฮา บ่ใจ้ของเขาสักกาก อันผู้อื่นหากยื่นปัน หากว่าเหมือนกั๋นจุผู้ บ่เว้นกู้หญิงจายต้านตังหลาย มวลหมู่จุ่งพร่ำฮู้ต๋ามธรรม ดังพระองค์คำบอกเล่าว่าคนเหล่านี้เล่าเมื่อเกิดหัวตี้กายามีเป๋นเด็กน้อยอ่อน เป๋นเด็กน้อยพุงอ่อนอ้อยเยาว์วัย เมินนานไปขึ้นใหญ่เตียวย่างได้ไปมา ต่อเต้า มีก๋ายาเป๋นหนุ่มเป๋นสาว พ่องก็ผิวขาว พ่องก็ดำ พ่องก็แดง ต๋ามเผ่าพันธุ์แป๋งตกแต่งกำเนิดแห่งใผมานะ เมื่ออายุผันทายามหนุ่ม มีเนื้อหนังจุ่มดีงาม กั๋นว่ากาลาต๋ามล่วงไปไปนา อายุ 45 เลยไป เนื้อหนังใสล้ำล้นก็มาเหี่ยวย่นยานหย่อน บ่เหมือนแต่ก่อนไปหลัง ย้อนอนิจจังบ่มันบ่เตี้ยง ฮู้ความเหงี่ยงไปมา เนื้อหนังมังสาก็มาย่อย่นย่อว่าบ่เป๋นดีผ่อก็แยง เกยแข็งแรงแต่ก่อน บัดนี้มันมาดูอิดอ่อนหิวฮอด กั๋นว่าอายุรอด 60 70 ปี๋ โรคามีหลายแหล่ ปานดำปานแดงแผ่เต็มตั๋ว ผมยังหัวก็มาหงอกเขียว ฟันออกหลุดหล่อน ตุ๊กแซมซ้อนมากล้ำ กิ๋นข้าวกิ๋นน้ำอาหารของคาวหวานก็มาหยุดหย่อนยาม เมื่อแต่ก่อนก็ว่าดูดีดูลาม บัดนี้แม้นว่าจักต้มยำลาบซาแก๋งอ่อมก็มาละเหลือว่าเป๋นของจ๋อมของดอง สัพพะของผักไม้จ๋ำเป๋นต้องได้ละใช้เลือก ของเป๋นเปือกเป๋นอย่างบ่าเขือผ่อยดา บ่าเขือผ่อยตังบ่าหอยและกีมปูตังแคบมัน แคบหมูแคบมัน ของคบฉันบ่มีหลาย กิ๋นบ่ได้หลายอัน ย้อนว่าเขี้ยวฟันมันมาหลุดหล่อน กิ๋นอันใดก็มาหยุดหยุดหย่อนหย่อนหย่อนพอประมาณ กิ๋นอาหารก็มาเคี้ยวยาก กั๋นว่าตำเต้าและลาบ และก็ตำบ่าเขือเผา ก็ปอหากบรรเทา กิ๋นง่ายกิ๋นบ่ก้ายตึงวันตัง ตุ๊กงับมาตุ๊กหลายอันบ่ผ่อน ตุ๊กซ้ำซ้อนมาปาน กั๋นว่ากิ๋นอาหารบ่นาเลือกใช้ไฟ ต้องไม่จั้งมาบ่ตัน ต้องมัน ต้องใส่มันบ่จักสู่ ตุ๊กมาสู่ล้ำมอกมันอาจั้งไหลออกตังลุ่มตังบน ตุ๊กเววนยามเมื่อแก่เฒ่าจะลาแลนา ตัสมาเหตุนั้น เฮาคนหนุ่มเฒ่าหญิงจาย อันมานั่งย้ายมวลหมู่พร้อมนาอยู่ฟังธรรม ปากั๋นจ๋ำจื้อไว้ เอาเป๋นไม้ไต้สอนตนว่า เฮาเกิดมาเป๋นคนนึ่งจาติ อย่าได้ขาด อย่าได้ประมาทละสามัญ พิจารณาข้าพเจ้าว่าตั๋วเฮานี้ เฮาเป๋นคนก็ย้อนบุญกุศลแต่ก่อน อันสร้างไว้บ่อนปางหลัง มาปะปังคืนครอบบุญสยองตอบเฮาลา หื้อมีลักขณะล้วนถ้วน ตี๋นมือบ่ด้วน ขอขางอ หูต๋าก็ดีพร้อมควาย นับมาเป๋นบุญใหญ่อันหลวงหลาย ดังพระมุนีนายต๋น โยดโยดได้ผายโพธิเตสนา เป๋นบทบาทคาถาว่า กิจโฉปฏิลาโภ ดังนี้ ไขกล่าวจี้เป๋นไตว่า ปุคคละผู้นึ่งผู้ใดได้เกิดเอาก๋ำเนิดเป๋นคน มีลักษณะต๋นล้วนถ้วนเป๋นว่าเป๋นบุญมากล้นอันผาเสริฐ เป๋นบุญอันล้ำเลิศนักหนาแลนา ในกาละวันนี้นา อันเป๋นวันดีสลีสิทธิ์ใสอันผาเสริฐ เป๋นวันครบรอบวันเกิดเวียนมาเติง ได้ลำเปิงเถิงสังขาร ได้กระตำบุญหื้อตานหยาดน้ำฟังธรรมพร่ำตา ตวยตามหากเป๋นประเพณีงามบ่เศร้า อันนักปราชญ์เจ้าสรรเสริญว่าเป๋นตางเจริญไปภายหน้า คือยามอยู่โลกลาเมืองคน จักปาหื้อต๋นป๊นจากตางตุ๊กข์ยากจุปาก๋าน ได้สุขเจยบานค่ำเจ้า บ่มีโศกเศร้าเครื่องขี้ กั๋นต๋ายหนีกล้าพรากดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิดตี้จั๊นฟ้าเลิศเมืองสวรรค์ ได้สุขคืนวันบ่ขาดในอาวาสวิมานคำ มีสัมปตินำหลายหลาก แต่เป๋นติบหากจุปาก๋านแลนา บ่เต้าแต่นั้น กั๋นว่าบุญต๋นเสี้ยงขาด ได้ก้อยกาดจากเมืองสวรรค์ เอาต๋นตั๋วผันมาเกิด เอาก๋ำเนิดเป๋นคน ย่อมมีตั๋วต๋นบ่เศร้า ได้เป๋นเจ้าเศรษฐี เข้าของมีบ่ไร้ ดูตางใจ๊เตตาน มีปริวารแวดซ้อง มีปี้น้องวงศา ญาติกาเลิศแล้ว มีมิตรแก้วสหายคำเตียน ย่อมนำหื้อได้ยศศักดิ์ใหญ่ เป๋นเจ้าคนนายคน ทั่วสกลโลกไต ใผบ่เปรียบได้เป๋นตะลาแลนา สัพพะทา สัพพะตา สัพพะเคราะห์ สัพพะภัย สัพพะทุกขา สัพพะโรคา วินัสสันตุเต อาจจะในวันนี้ก็เป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่าเป๋นวันเกิดของนายหาญยะวะใจแก้ว และต้านก็บ่ได้ละสาประมาท บ่ได้เกิดมาปางเป่า ตั้งใจ๋เล่าป้ำเป็งกุศล เพื่อกตัญญูตนขึ้นสู่ เพื่อยกตั๋วตนขึ้นสู่ หื้อได้อยู่เจยบาน ได้สุขสำราญบ่ขาด ต่อเต้าจาติปัจจุบัน หื้อมีอายุพันเตี้ยงเต้า 120 ขวบเข้าวัสสา พยาธิโรคาก็อย่ามาใกล้ เจ็บปวดเมื่อยไข้ก็อย่ามาพาน เคราะห์ตั๋วหาญอุบาทว์จุ่งก้อยกาดหนีหาย โจรมารพลายถอยไล่ ก็อย่าได้มาใกล้เบียดขวี จุมอัคคีละลมร้ายจุ่งโคตรค่ายหนีไกล แม้นจักงาไปเหนือไปใต้ ตกเหนือออกใต้กู้ทิศา สัพพะพยาใหญ่น้อย จุ่งกากาดก้อยหนีหาย โจคลาภหลายมั่งหลั่งเข้า มูลมั่งเต้าเป๋นดิม ยศศักดิ์ศรีเรืองลาภ ชัยภาพจุมปู หมู่ศัตรูไหลเข้ามาขับไว้ ขอเป๋นข้าใจ๊อาสา แม้นจักหิหื้อปันมา แม้นจักหาหื้อปันได้ แม้นจักใฝ่อันใด ขอสมใจ๋กู้เจื้อดั่งใฝ่เอื้อจุประก๋านแด่เตอ สิทธิกิจจัง สิทธิกัมมัง สิทธิลาโภ ชโย นิจจัง สัทธาโสตถี ภวันตุเต นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาห้องเหตุธรรมอานิสงส์ทำบุญวันเกิด ก็บังคมสมเร็จเสด็จ สาธุ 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 เอา จบไปแล้ว ศรัทธาญาติโยม ทำก้อมดูมันไปยาวให้มันได้เนาะ จบลงไป ศรัทธา ก็เดี๋ยวเฮาค่อยเอาปอนพร้อมกั๋นกั๋นเนาะ เดี๋ยวค่อยเอาปอนนะ เอาปอนธรรมไว้ก่อนเนาะ เอาปอนธรรมไว้กำนึ่งก่อน ตางอัน ไอ้หาญเน้อ เกมน้ำหยาดเนาะ ศรัทธาตังแม่เพ็ญก็ดี ไผก็ดี วันนี้แฮปปี้เบิร์ธเดย์ไผ หรือว่าเดือนนี้ก็ต๋ามเนาะ เป๋นว่าวันเกิดตั้งใจ๋เนาะ หยาดน้ำเน้อ เอาปอนตวยไอ้หาญนี่ก่อนเนาะ ตึงหมู่ตึงโลงตึงหลาย ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว บึดก็เอาปอนหมู่แถมกำนึ่งเนาะ รายจื่อรายนามเนี่ย ตั๋วจ่วยมีอยู่พองนะ ขอบคุณตังไอ้หานนะ น้องหาน ยะวะ ใจแก้ว ตี้จริงเจ้าตั๋วเปิ้นอยู่ปุ้นไอร์แลนด์ปู้นนะ โยมแม่เปิ้นทำ แม่บุญ แม่บุญ วงดี พระเจ้าเริ่ม หรือว่าบ้านกลางเนาะ หางดง เปิ้นก็จะต้านอุทิศไปแถมนะ เปิ้นก็จะต้านแถมอยู่ วันพูกวันฮือก็จะเตสน์น้ำเตสน์ธรรมให้เปิ้นเหมือนกั๋น เดือน 12 ว่าเปิ้นจะต้านหาญาติกาวงศาเปิ้นเนาะ ก็มีผู้ร่วมทำบุญตวยก็มีปอจัน แม่จันฉาย อินด้วง แล้วก็ปอเพชร แม่ตา ศรีคำปัน ตวยบ้านเดียวกั๋นปู้นนะก้าเนาะ พระเจ้าเริ่มปู้นนะ ส่งกระแสเสียงไปตังตุ๊ปีแดงตวยเนาะ ตุ๊ปีโมะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย เตสน์น้ำเตสน์ธรรมจบลงไป ต๋อนนี้ไปก็เอาอันนั้นมาว่าหน่อย วันพูกนี้จะเล่านิทานนะโยมเนาะ วันพูกนี้จะเล่านิทานนะ สองตายายผู้ใจบุญนี่นะ วันพูกก่อน ฉะนั้นญาติโยมตังหลาย วันนี้เฮาก็มาฟังสถานีคืนบุญเฮาเนาะ ได้กล่าวไปให้หน่อยนึงก่อน ตุ๊ลุงนี่จัดอยู่ตี้วัดพระธาตุดอยน้อย อาคารตี้สถานีตี้นี่นะ ส่งกระแสเสียงไปปุ้น ไปหลายตี้หลายตาง ไปตางปุ้นก่อน ตางใดตุ๊ลุง ก็ปุ้นนะก้า พดไปตางอันเมืองฝางก่อนกั๋นเนาะ ของคณะสงฆ์ ของอัน ไปตางเมืองฝางก่อน คือสถานีวิทยุท้อง อันนี้ 96 ก่อนกั๋นเนาะ ปิ้นแม่ข่ายใหญ่สุมาเต๊อะ เอ่ยจื่อเอ่ยนามเปิ้นกำเนาะ เพราะว่าเฮาออนไลน์ไปหลายสถานีเนาะ สถานีวิทยุท้องถิ่นคลื่นพระพุทธศาสนาและจริยธรรมจังหวัดเชียงใหม่ FM 96.0 เมกะเฮิรตซ์ โดยมูลนิธิพระบรมธาตุเจ้าดอยสุเทพเนาะ โดยเมตตาธรรมอาจารย์ท่านพระครูปลัดสุรเดช สิริสุวรรณโณ ครูบาวัดยางกวงเนอะ ได้รับความอนุเคราะห์จากท่านพระอาจารย์อรุณ ตุปิอูนะ อันนี้พระเจ้าหน้าที่ช่างเทคนิคเปิ้นเชื่อมสัญญาณไปละเนาะ ขอบคุณตุปิอูด้วยเนอะ แล้วก็ส่งกระแสเสียงไปตางคณะวิทยุของคณะสงฆ์อำเภอฝาง โดยมีเมตตาบารมีธรรมหลวงพ่อพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง FM 100.25 เนาะ ตั้งอยู่ที่วัดพระบาทอุดม น้ำบ่อสาวา โดยเมตตาธรรมอาจารย์ตุปีเจริญเนาะ โชติธัมโม ตุปีเลินเฮา เปิ้นก็เป๋นพระเจ้าหน้าที่ แต่เปิ้นก็เชื่อมสัญญาณ ขอบคุณตุปีเลินหนักๆ เนอะ แล้วก็สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเนอะ อันนี้เนาะ จังหวัดเชียงใหม่ โดยเมตตาธรรมอาจารย์พระครูสมุห์วิศวัตรนะ วิศวัตรนี่นะ วรกิจโจนะ โอ้ วันนั้นไปปะเปิ้นปุ้น ตี้วัดจ้างก้ำ โอ้ เปิ้นเป๋นคนหนุ่มหล่อ โอ้ สูงเล่าเนอะ นะ เปิ้นสูงเล่า เปิ้นจิตุ้ยอย่างตุ๊ลุง เปิ้นก็แป๋งงานตุ๊ลุงก็ ยืนมือถือเปิ้นเนาะ ขอแป๋งแอปอ่องแอกำร้อยนะ เปิ้นแป๋งแอปหื้อตุ๊ลุง จัดดีละ ฟังชัดเจนดีโท้นะ ฟังฝายหิน คือแล้วนี่ก็ซุ่มฟังอาจารย์ท่านพระมหาประสิทธิ์อยู่ ก็เดี๋ยวจบจากตุ๊ลุงนั้น ตั้งแต่ 5 โมงไป ก็ถ้าไปไหลขึ้นไปไหนก็เดี๋ยวก็ฟัง สำหรับคลื่น 104.50 นะ ฟังท่านอาจารย์อนาลัย อนาลโย ตุปีหลวงสมปานเจ้าวัด หนองเหงือกเน่อ ความจริงเปิ้นเป๋นคนยองอย่างตุ๊ลุงเนี่ยกะนะ ต้านอาจารย์หยุดเนาะ แล้วก็คืนแถมคืนนึ่งก็ตี้ลืมบ่ได้ เปิ้นจะเกาะเกี่ยวสัญญาณกั๋นก็ปู๊น 4 โมงเนาะ คืนของวัดปู๊นนะ แม่แจ่ม แม่แจ่มก็คืนของมนต์เสียงธรรม 106.25 เนาะ โดยตุ๊ปีอุดรเน่อ เปิ้นก็เป๋นพระเจ้าหน้าที่ จะเกาะเกี่ยวสัญญาณไปแผ่ขยายกระจายเสียงไปตางแม่แจ่มตวย แล้วก็คืนเหนือเขินตวยเน่อ เมืองฮอดนี่นะ คืนเหนือเขินตวย แล้วก็อันนี้กล่าวเปิ้นนิดหน่อยเนาะ อันเดียวก่อน คืน 91 ตวยเนาะ ตั้งอยู่ตี้หน้าวัดบ้านเวียงหนองล่อง โดยต้านพระครูปลัดพล ต้านพระปลัดพล จิระปุญโญ ได้โดยความดูแลจากอาจารย์สว่าง กันทมูลเน่อ อาจารย์สว่างนี่ก็เป๋นภาระธุระเนาะ จากร้านเวียงทองพาณิชย์นะ ตี้กาดติดกาดโง่เนาะ เปิ้นก็ผ่อก้อยดูแลอยู่ โดยต้านอาจารย์เมตตาธรรมพระครูอภิวัฒนวิกรมนะ เปิ้นเป๋นผู้อำนวยการเฮาเนาะ แล้วก็ตี้แถมคืนนึ่งเนาะ เปิ้นเปิดมาตั้งแต่วันตี้ 23 สิงหาเป๋นต้นมา ได้เวลาตั้งแต่ 2 ทุ่มจ๋นเถิง 4 ทุ่มเป๋นต้นไปนะ คืนสีขาว จะลิงก์สัญญาณไปออกรายการปู๊น วิทยุแถมหนึ่งคืนเนี่ย ครอบคลุมไปหลายพื้นที่ อำเภอสันทราย ครอบคลุมไปตางอำเภอสันทราย ดอยสะเก็ด สันกำแปง อำเภอเมือง อำเภอสารภี อำเภอแม่แตง แม่ริม ดู คลื่นของรินคำเรดิโอนะ คลื่น 99.25 ตำบลหนองตอง เอ้ย ตำบลหนองแหย่งเนาะ สุมาเถอะ หนองแหย่ง อำเภอสันทรายเนาะ จังหวัดเชียงใหม่ ขอบคุณเน่อ เปิ้นก็ตั้งอยู่หมู่ตี้ 3 นะ บ้านเลขตี้ 191/1 หมู่ 3 ตำบลหนองแหย่ง อำเภอสันทราย จังหวัดเชียงใหม่ คลื่น 99.25 สถานีรินคำเรดิโอเนาะ เจริญพร ขอบคุณเน่อ พระเจ้าหน้าที่ อันนี้เปิ้นเป๋นของคุณบ้านเนาะ ขอบคุณมาในโอกาสนี้ตวยนะ เอาละบ่ ศรัทธาตักตายไปแล้วนะ แล้วก็ตลอดเถิงคืนสีขาวในเครือข่ายตวยเน่อ ทุกคืนเนาะ ตี้เปิ้นฟังกั๋น แล้วก็เปิดฮับสัญญาณเนาะ ฟังไปต๋ามระบบเว็บไซต์ ต๋ามระบบอินเทอร์เน็ตเฮานะ ก็ฟังกั๋นไปตึงวันตึงวัน ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็มาเป๋นเจ๊าแหลก วันพูกก็มาแถม วันนี้จะเปิดสาย สายไก๋เน่อวันนี้นะ แต่เจ๊าก็อนุโมทนากับแม่บุญ แม่บุญยงสันทรายหนองจ๊อม เปิ้นก็โทรมาก่อนนะ ปี้โบคำจากดอยหล่อก็ดี เอาหลวงพ่อมานิตตวยเนาะ หลวงพ่อมานิตตวย แล้วก็คุณโยมอำไพ แม่อำไพนะ บ้านขว้างตวย เปิ้นว่าถูกใจ๋ เปิดเพลงถูกใจ๋อีหลี อู้เถิงว่าอันนี้ก็ปี้น้องตังอำเภอสารภีนะ เปิ้นเป๋นคนยองเนี่ยนะ อันนี้เป๋นกำ เป๋นอันสมุนไพรให้หน่อยนะ เป๋นอันนี่กะ ก๋านฮักษา ก๋านฮักษาโรคภัย เอิ้นไปตังแม่โบคลีอีโด แม่โบคลีนี่เปิ้นจังเป๋นเน็ตเป๋นเกี่ยวนะ อี่แม่จากสารภีเดิมเปิ้นอยู่บ้านธินะ เปิ้นว่าเปิ้นก็เป๋นคนยองเนี่ย เปิ้นว่าหื้อกำแม่เหล็กว่ะ แม่เหล็กอย่างใด แม่เหล็กตี้อันลำโพงนั่นจ๊ะ แม่เหล็กตี้เป๋นเหล็กนี่นะ เปิ้นหื้อเอากำไว้หั้น จะหลับจะนอนก็กำไว้หั้น มันจะดูด นี่เปิ้นว่านะ มันจะดูดเน็ต เกี่ยวก้าออกมาไอ้นี่นะ ดูดหยังนะ ดูดสารพิษจ๊ะ ดูดพยาธิเนาะ โอ้ อันนี้ก็เอิ้นว่าแต่แม่โบคลีเน่อ แม่โบคลี ซึ่งเปิ้นก็อันขี้เกี่ยวก่อมก้ำนะก็ไอ้นะ มันมาแฮด มันมาแนวตุ๊ลุงก็จังโดนอยู่เหมือนกั๋นนะ เกี่ยวก่อมเนี่ย วันนึ่งตะไห้ปอไห้ ตะหุยปอหุยนะ ก็มันแฮดมาเนี่ยนะ โต้งดินปอมได้เนาะ กำแม่เหล็กเน่อแม่เน่อ กำแม่เหล็กไว้กับเนื้อกับตั๋ว มันจะดูดออกว่ะ อันนี้เป๋นของปี้น้องสารภี เปิ้นอยู่บ้านธิ เมื่อก่อนนี้เปิ้นก็เป๋นคนสู้ชีวิต เป๋นอะเนาะ เลี้ยงควายเหมือนกั๋นว่ะ เหมือนกับตุ๊ลุงอะ แต่ก่อนนี้เปิ้นฝึกควายไถนา ควายน้อยนี่นะ กำเจือกให้ก่อน เตียวนำหน้าไป ตุ๊ลุงก็เกยอะนะ ก่อนนั้นอะ แล้วควายมันก็ถีบน้ำใส่ วันหลังนี่เป๊ะหมดอะ ไห้โตยไปอั้นน่ะวะ อี่แม่นะ เมื่อก่อนเนี่ยมันเหมือนกั๋นกับอดีต เปิ้นว่าก่อนเนี่ยนะ ถ้าควายตั๋วใดปิ่นแล้วก็เอาควายน้อยใหม่มาฝึกแถมหม้ออีกนะ มันอย่างตุ๊ลุงอะ ตุ๊ลุงก็เกยเฟิกควายนั่นเนาะนะ เกยเฟิกควาย ก็ขอบคุณอี่แม่เน่อตี้บอกต๋ามหายาเนาะ ศรัทธาญาติโยมตังหลาย อันนี้ก็อู้เถิงเรื่องงานลมเหมือนกั๋นเนาะ ลมหรือว่าจ่อง ลมหรือว่าจ่องนี่ลองฟังบ่ดูมันเป๋นจาใด ศรัทธาญาติโยม ลมกับจ่องก็คือปี้กับน้องอันเดียวกั๋นน่ะเนาะ อันนี้ก็เป๋นความฮู้เนาะโยมเนาะ เป๋นความฮู้นะ ตี้จริงเฮาต้านตังหลาย อยู่เย็นเป๋นสุขนี่ก็ทุกวันนี่ก็เพราะมีลม หรือว่ามีลมมีจ่องนี่นะ สำคัญสำหรับป้องกั๋นแดด ป้องกั๋นฝุ่น เนี่ย เปื้อว่าจะฮู้กุนจ่องก็เวลาฝุ่นตก เปื้อจะฮู้กุนเตนก็เวลาไฟฟ้าดับ เวลาไฟฟ้าดับ ปวดหัวเซาะหาเตนกั๋นมีไหน มีไหน เปื้อจะฮู้กุนป้อกุนแม่ ป้อแม่มีไปแล้วนะ ลุ่มหายต๋ายจากไปนะ ไปลืมเนี่ยบุญคุณของป้อของแม่ หยังตี้มันมีอยู่ก็ฮักษาไว้ดีๆ ว่าเป๋นป้อเป๋นแม่ เตวบุตรเตวดาประจ๋ำตนโต เปิ้นว่าเป๋นพระในบ้าน เปิ้นว่าต๋ายก็เลี้ยงโดยก๋าย เปิ้นลุ่มหายต๋ายละก็เลี้ยงโดยวิญญาณนะโยมเนาะ ลมจ่องนี้ป้องกั๋นแดดป้องกั๋นฝุ่น หื้อป๊นอุปสรรคนานาประก๋าน ถามว่าลมหยังอี้นะ ลมหยัง ตี้เฮาต้านตังหลายมีแล้ว จะทำหื้อเฮานั้นอยู่โดยกั๋นโดยความลมเย็นเป๋นสุข เฉลยก็คือ หนึ่ง ลมเงา สอง ลมเกล้า สาม ร่มเย็น สี่ ลมญาติ ดู มีสี่ลมด้วยกั๋นนะโยมนะ เอา กำว่าลมเงานี่ละหมายถึงหยัง ก็หมายถึงว่า ลมเงาแห่งชาติ นี่คือความเป๋นชาติไทย ตี้เฮาตังหลายมีเอกลักษณ์และก็เอกราชโตย มีวัฒนธรรมประเพณีอันดีงามเนาะ มีวัฒนธรรมประเพณีอันดีงามล้ำค่าตี้สืบทอดกั๋นมาตั้งแต่ปู่ย่าตายาย ตั้งแต่โบราณกาลแล้ว ตี้ได้ตกทอดมา แล้วก็บ้านเฮาเมืองเฮานี่บ่เกยเป๋นเมืองขึ้น หรือว่าเป๋นทาสของประเทศชาติใด หรือว่าเมืองใด เพราะเฮามีพระมหากษัตริย์ มีพระมหากรุณาธิคุณ และก็พระปรีชาสามารถแห่งอดีตนะ บูรพมหากษัตริยราชนะ ของไทยเฮาทุกพระองค์เนาะ จนมาถึงปัจจุบันนี่นะ อันนี้เปิ้นเป๋นคำกลอนให้หน่อย เราเกิดเป็นไทยไม่ใช่เป็นทาส มีเอกราชที่ควรหวงแหน ชาติศาสน์กษัตริย์ จัดว่าเป็นแกน นำไทยทั่วแดน สุขสันต์นานมา นี่ นี่คือลมชาติเนอะ นี่ลมเงาแห่งชาติ อันเป๋นลมเงาประการหนึ่ง เอ้า ลมเงาประการที่สองคือร่มเกล้า ก็หมายถึงว่าเฮาท่านตังหลายอยู่ภายใต้ลมเงาแห่งพระบรมโพธิสมภารของพระมหากษัตริย์ไทยทุกพระองค์นะ ทุกๆพระองค์ ตี้ปกป้องคุ้มครองประเทศชาติไทยเฮาอยู่รอดจากพยันอันตรายต่างๆนะ บันดลบันดาลความสุขความลมเย็นเป็นสุขหื้อแก่เฮาท่านตังหลาย ตี้อยู่ภายใต้ลมเงาแห่งพระบารมี ก็คือร่มเกล้า นี่ ต่อไปอันที่สามคือร่มเย็น นี่ กำว่าลมเย็นนี่ก็หมายถึงเฮาอยู่เย็นเป็นสุข สุขใจ อยู่เย็นเป็นสุข อยู่สุขเย็นใจภายใต้แห่งพระบรม พระพุทธศาสนาเฮาเนี่ยนะ ภายใต้พระบรมพระพุทธศาสนา เมืองไทยเป็นเมืองพุทธ ตี้เฮาอยู่กั๋นอย่างลมเย็นเป็นสุข มีก๋านออกมาเมื่อเจ๊าใส่บาตรหยาดโปกกั๋น วันศีลวันพระก็ไปปฏิบัติธรรม ไปตักบาตรกั๋นตี้วัดตี้วา เป๋นเมืองพุทธเนาะ พุทธะแปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบาน เฮาผ่อข่าวต่างประเทศ โอ้ ฆ่ากั๋นยิงกั๋น เฮาผ่อข่าวต่างประเทศ ประเดี๋ยวก็อิรักยิงคูเวต ตี้ตุ๊ลุงจังว่าเป๋นกำตลกเนาะโยมเนาะ ประเดี๋ยวก็อิรักยิงคูเวต ฝรั่งเศสเดินขบวน ประเดี๋ยวก็ยวนบุกพม่า อเมริกาตั้งฐานทัพ อาหรับซื้อเครื่องบิน ฟิลิปปินส์เดือดร้อน เลบานอนจี้ตัวประกัน นี่ เยอรมันชุลมุน ญี่ปุ่นรุนแรง จีนแดงแบ่งเขต ทิเบตต่อต้าน เนปาลสูญเสีย อินเดียกู้หนี้ เกาหลีตึงเครียด โซเวียตยิ่งใหญ่ แต่ไทยแลนด์เฮาพัฒนาลูกเดียว เป๋นกำมวลมาได้ เปลี่ยนสนามรบเป็นสนามการค้า เปลี่ยนสนามม้าเป็นสนามมวย เปลี่ยนหวยล็อกเป็นหวยปิงปอง นี่ มันเอี้ยว มันแตงบ่ถูก เปิ้นเอาปิงปองตักเอานะแม่หลวงเอ้ย กำฝันแน่แต๊ บ่แป๊เครื่องหมุน บ่เหลือปีนานรุ่น เหลือกะเตียวก่อม แต่เป๋นอย่างอั้นดูแต่ ถึงไหนอ่ะ ร่มเงาพระพุทธศาสนา กู้ชาติ กู้บ้านกู้เมืองมาเน้อ ประเทศไทยเฮานี่นะ กู้บ้านกู้เมืองมาแต่งโบราณกาล เป๋นสมบัติประจำชาติไทยนะ อันเนี้ยเฮามีกิ๋นมีตานหยังเนี่ย พระพุทธศาสนาเฮานี่นะ ดับตุ๊กข์นะ มาบันดาลสุขหื้อเฮาต้านตังหลาย เฮาไปวัดไปวามันเบิกบานสำราญใจ๋ ไปกิ๋นไปตานตี้หั้นตี้นี่นะ พร้อมหยังพุทธศาสนิกชนเนาะ เฮาไปกิ๋นไปตานไปหลงไปหลาย ซ้ำปุตโต บุญยิ่งทำยิ่งได้ ยิ่งให้ยิ่งมานะ เปิ้นว่านะ ตุ๊ลุงว่าผ่อตุ๊ลุงก่อนเนี่ย ปุตโต เขามาขอสตางค์ปันไป 20 ก็เดี๋ยวมาแล้ว มา 100 เปิ้นมายื้อตุ๊ลุง เขามามัดมือรถย่า ใส่มา 20 อัน ใส่มา 100 ก็พอดีก็เนี่ย กุ้มกาเหม็งกายาไปเนาะ ถึงไหนอ่ะ อ้าว ลมเย็นผ่านไป ต่อไปลมสุดท้ายคือร่มญาติ นี่ ศรัทธาญาติโยมตังหลาย เฮามีญาติปี้น้อง ญาติสนิท มิตรแก้วสหายคำ มีพรรคพวกเพื่อนฝูง มีปี้มีน้องคอยสนับสนุนเกื้อกูล บ่าก่อนนี่ ศรัทธาญาติโยมตังหลาย ข้าววิดแลงแกงวิดหม้อก็ไปสามแยก บ่ใจ้ ไปตังแม่บนลมนั่นละ บ่าก่อนนะ ก็ข้าวจะวิดแลงเนี่ย ข้าวนั้นมันจะวิดนี่มันจะว่า กิ๋นวันนี้มันจะวิดเด้อ บ่ใจ้ เฮากิ๋นไปกิ๋นไปมันข้าววิดดู เมื่อก่อนนี่มันคนมันลูกหลานเปิ้นหลายอะเนาะ โอ้ ข้าววิดว่ะ ไปเซาะหามาลอ ยืมมาละ เฮาก็ติ้วเข้ากล่องไว้นี่ อันข้าวมีเหรอ เนี่ย ไปถามบ้านเหนือบ้านใต้ เปิ้นก็กิ๋นถ่ายหั้นน่ะ กูข้าวนะ ไผมันลุกไปไหน มันอิ่มนี่ เฮาก็อัน ป้า ป้า ข้าวสุกเลย เอาหื้อหมาหมดแล้ว บ่โท ยี่ได้คำตอบที่มันสะเทือนใจล้ำเลย ไปทำบ้านหลังหนึ่ง อัน ป้า ป้า ข้าวสุกเลยเนี่ย มีกะไปขุดเอาลอเนี่ย เฮาก็กะเอาประมาณนั้นนี่ งกเอามาตะโหนี่กะ แล้วพวกเฮาก็แจข้าวเนอะ มัน แจข้าวคือเพิ่มขึ้นนิดหน่อยนึงเนี่ย เฮาก็กะคะเนว่าเฮายืมเปิ้นมาได้อีก เอาหื้อเปิ้นหนักแค่หน่อยนะ ขี้ดอกมันเนาะ อี้ดู มันปึงปาอาศัยกั๋น เป๋นน้ำจิตน้ำใจ๋ ปึงปี้ปึงน้องกั๋นเนาะ อันนี้นะ ศรัทธาตังหลายเอ๋ย ญาติปี้น้องเฮานี่จะไปละไปลืมกั๋น ถ้าเกิดปี้น้องต้องเดียวกั๋นมาก็ต๋าม หื้อฮักกั๋นแปงกั๋น แล้วแต่ไปเอาสตางค์กั๋นยืมเนอะ เขาว่านะ แต้มแต้มหัว ปี้น้องนี่กั๋นเอาสตางค์หื้อกั๋นยืม มันจั่งผิดกั๋นว่ะ แต่แต้มแต้มหัว ไปเป๋นหนี้กั๋นก็สายกั๋นเองเนาะ ลมญาตินี่สำคัญนะญาติโยม ญาติปี้น้องเฮาเป๋นทั่วโลกอะนะ ญาติทั่วโลก เปิ้นเรียกว่าญาติ ญาติลมเกิดแก่เจ็บต๋ายนะ ญาติปี้น้องเกิดแก่เจ็บต๋ายเหมือนกั๋นหมด ศรัทธาญาติโยมนะ อ้าว แล้วก็ญาติหมายถึงญาติสนิทมิตรสหาย พรรคพวกเพื่อนฝูงปี้น้อง ปี้ออกต่องน้องออกต๋ามก็คอยสนับสนุนเกื้อกูลกั๋นไป แม้เป๋นคนตี้คุ้นเคยสนิทนับกั๋นเป๋นญาติก็เรียกว่าวิสาสาปรมาญาติ ญาตินี่นะ ความคุ้นเคยเป็นญาติอย่างยิ่งนะ บางคนนี่มันปากหม้อคอมืน อันปะกั๋นอู้กั๋น โอ้ เหมือนกั๋นฮู้จักกั๋นเป๋น 20 ปี๋ปู้นเนี่ยนะ โดยเหตุนี้นะ เฮาทุกท่านทุกคนอยู่กั๋นรวมกั๋นในสังคม บ่มีใผตี้จะได้โดย บ่มีใผอยู่ได้โดยคนเดียวแต่กั๋นเนาะ อยู่คนเดียวโดยโดดอยู่บ่ได้ มันต้องปึงปาอาศัยซึ่งกั๋นและกั๋น อย่างคำตี้เปิ้นว่าเนาะ น้ำปึงเฮอ เสือปึงป่า ข้าปึงเจ้า บ่าวปึงนาย เนี่ย เสือก็ปึงป่า เฮอก็ปึงพายอะ นะ นายก็ปึงบ่าว เจ้าก็ปึงข้า นี่มันเหมือนกั๋นโด ศรัทธา มันปึงกั๋น เป๋นอัญญมัญญะนะ ปัจจัยอิงอาศัยซึ่งกั๋นและกั๋นดังนี้เนาะ จบลงไป อันนี้นะ กำว่าลม คือหนึ่งร่มเงา สองร่มเกล้า สามร่มเย็น สี่ร่มญาติ ยินฝน อันนั้นเป๋นยินเนาะ ยินฝน ยินใจ๋ ยินญาติ อันนั้นเป๋นยินวันหน้าวันต๋าค่อยเอามาว่าแถมเนาะ อันนี้ก็เล็กๆ น้อยๆ ตี้เอามาเอาเล่าสู่จู้กั๋นฟัง ศรัทธาปี้น้องตังหลายเอ๋ย มาเล่าสู่จู้กั๋นฟังแล้วแถมอย่างนึ่งนะ ศรัทธาญาติโยมนะ แถมอย่างนึ่งเปิ้นก็บอกว่า คนเฮานี่กิ๋นหยังหยังก็ต๋าม กิ๋นตานอยู่ตวยกั๋น แต่ไปขี้จินะ ตะหนี่ ตะหนี่แปลว่าขี้จิ ถี่เหนียวนี่นะ ถ้าไปเหนียว ไป มีเรื่องราว เกยเล่าแล้วกั๋นเนาะ แล้วเล่าแถมหน่อยนี่ เวลายังบ่เถิงตี 4 แต่แถมหน่อยนี่ก็คงจะจับ ก็ครูบาอาจ๋ารย์ก็เกยเล่านะ ศรัทธา คือเรื่องเศรษฐีขี้จิ นี่ เศรษฐีคนนี้นะ มันมีลูกมีเต้า มีศรีภรรยา อยู่ตวยกั๋น บ้านหอ โฮงหลังจัดใหญ่ เฮือนหลังจัดใหญ่ แต่มันตะหนี่ จะกิ๋นก็โก๋ผลาญ จะตานก็โก๋เส้ง ศรัทธาญาติโยมตังหลาย มีข้าทาสบริวารเยอะแยะมากมายนะ เศรษฐีขี้จิคนนี้นี่มีอยู่หั้นวันนึ่ง มันใค่อยากกิ๋นลาบว่ะ โด ลาบจีนควายน่ะเนาะ น้ำลายปุ ก็เลยหื้อเมมันมาซื้อ ซื้อมากิโลไปแม่มันเนี่ย ซื้อมาลาบแล้วเรียบร้อยนะ จะเอาไปกิ๋นไหน กั๋วเปิ้นมาลูกกิ๋นน่ะ ค้างเพราะลูกเพราะเมไปว่ะ ก็ลูกมีหลายก็มาลูกกิ๋น ก็ไปปิ้นหยัง อ้าว ก็โต จะเอาไปกิ๋นตี้โฮคอม แม่หลวงฮู้จักโฮคอมบ่ เติ๋นนะกะ โอ้ ก็เขาจะมาลูกกิ๋นก้า เอาก็ไปกิ๋นในเฮือน เอากิ๋นเอาสองคนก็ได้ลูก ในเฮือนปุ้นนี่นะ โอ้ สูก็จะกิ๋นอยู่เหรอ เอ้ยว่ะ เดี๋ยวค้างว่าเมปุ้นนะ เอาเข้า เอาเข้าเลยปุ้นน่ะ เอาไปกิ๋นในแพะว่ะ ในป่าปุ้นน่ะ กิ๋นเข้าด้วยความสะโมหามนะ มันจะคุมริ้วจ้า ปอเสี่ยวแดง มันอยู่ในตู้เย็นน่ะ เอ้ยเนาะ เอามาแพะได้หน่อยเหมาะ แล้วมาแพะได้หน่อยนะ มันกิ๋น มันสะโมหามน่ะ ศรัทธา เศรษฐีนะ มากิ๋นไหนก็โก๋ เปิ้นลูกกิ๋น ไปกิ๋นในแพะ มันแก้น ข้าวสดออกปากมันผัวเนาะ มันข้าวสดออกปากมันจะไอจ้ะ เปิ้นไล่เก็บกิ๋นหมดว่ะ โอ้ คนยังมาขี้จิล้ำเหลือ แล้วมีหั้นเม็ดนึ่ง พญามดงามออกฮู้มาพอดีกะ พญามดงามก็กาบอ่ะ กาบได้กึ่งแล้วเนี่ยเนาะ ปู่เศรษฐีก็ลูเม็ดข้าวเม็ดนั้นก็จักกั๋นไปจักกั๋นมาว่าข้าวเม็ดเดียวนะ ปวดก้านแฮงพญามดงามจะลอบเข้าไปในฮู มันได้สักกำ เสียไปให้เม็ดนึ่งก็เลยเกาหัวขยันขยันว่า จะมาเต๊อะ ยกมือไหว้ ขอเม็ดข้าวนี้เป๋นบุญเป๋นตานไปตังหน้าเน้อ เอ้ยว่ะ ทีนี้เศรษฐีผู้นี้ก็ลุ่มหายต๋ายจากไป ต๋ายเกิด ต๋ายเกิดหลายเตอ ต๋ายเป๋นสัตว์ตาหลิสารพ่อง เป๋นคนพ่อง ว่ามันมีหั้นเตอนึ่งจาตินึ่งเกิดมาเป๋นคน แล้วเกิดได้เกิดมาได้เป๋นตุ๊เจ้า นี่ ได้เป๋นตุ๊เจ้าก็บ่ตกปรากฏว่าไปกุมข้าวตี้ไหนก็บ่ได้สักเม็ดว่ะ จาติแล้วแกบ่ตานเนาะ ไปกุมข้าวก็บ่ได้สักเม็ด เวลาเปิ้นเข้าบาตรวันศีลนี่เนาะ อยู่สุดท้ายเปิ้นโด สมมุติมี 10 ตุนนี่เนาะ มันเป๋นตุนตี้ 10 นะ ไปกุมข้าว ไปเถิงตี้เก่าหั้นก็ข้าวเปิ้นเสี้ยงหมดว่า ศรัทธาก็ยังว่ากล้ามาจับล้ำเหลือ ตึกเก้าตุนนั่นน่ะ เอาเลขเก้านี่ ตุ๊เจ้าตุนสุดท้ายก็บ่ได้ข้าวสักเม็ด เอ้า แถมกำศีลน่ะ ขออยู่ตังหน้ากำนี่น่ะ ไปอยู่ตังหน้า หวังว่าเปิ้นจะใส่ตังหน้า ก็ โอ้ เปิ้นซ้ำใส่ตังป๋ายเข้ามาหาว่ะ มาเถิงตี้เก่าก็จับพอดีก็วิดแถมเหมาะ ตุ๊เจ้านะก็บ่ได้ เยียะว่าจะต๋ามกอกแห้งล้ำเหลือเนาะ ศีลในบุญนะขออยู่ตังก๋างว่ะ เปิ้นซ้ำใส่ตังโหตังหางเข้ามาเถิงตัดก๋างเสี้ยงพอดี ทีนี้มันน้อยใจ๋กั๋นเนาะ ตุ๊เจ้าตุ๊นี้นะ มันก็ไปมาหา ไปตังครูบาเจ้ามหาเถระ ครูบาเจ้ามหาเถระก็ว่ามันจะไปสิกตี้เปิ้นว่ะ เทิมอยู่บ่ได้ละ จะสิกแล้วอีกอะ ครูบาเจ้ามหาเถระเปิ้นฮู้โดยญาณเนาะ ฮู้โดยญาณจะหื้อฮู้ เปิ้นว่า บุญผ้าเหลืองท่านอย่าเสี้ยงเต๊อะเน้อ ท่านหื้อไปตังทิศอาคเนย์นี่ เตียวไปตังนี้ ลัดธุดงค์ไป ไปเข้า ไปเข้า จะไปปะแถมหมู่บ้าน หมู่บ้านนึ่ง แล้วจะมีวัดเปิ้นขาดตุ๊หลวงว่าเดีย อีดู เตียวไปเต๊อะเนี่ย ไปจะไปปะป้อหลวงนะ จะปะป้อหลวงเปิ้นหันใส่ท่าน เปิ้นจะปิ๊งพอดีว่ะ นี่ จะปิ๊งอย่างใด เพราะว่าป้อหลวงคนนี่นะ ตี้ปกครองบ้าน อันตี้หั้นนะ แต่ก่อนท่านได้ตานหื้อเปิ้น เปิ้นเป๋นพญามดงามเก่าอะ เปิ้นได้ฮับตานกับอันตานเนี่ยนะ แล้วเดี๋ยวนี้เปิ้นเกิดมาแถมจาติ เปิ้นได้เป๋นคน แล้วก็เป๋นป้อหลวงบ้านตวย ตุ๊เจ้านั้นก็เดี่ยวสันทีเนาะ เดินธุดงค์เดินไปถึงบ้านนั้น แต่พอดีปุ๊ดโตไปปะใส่ตุ๊เจ้า เปิ้นปู๋จาเลย เปิ้นนิมนต์เลย เป๋นตุ๊หลวง เป๋นสมภารเจ้าวัดตี้หั้นเลยแน่ อี้ดู ศรัทธา อันนี้เฮาก็จะกึ๊ดว่าอัน คนเฮานี่นะ ถ้าว่ามีบุญต่อกั๋นนะโยมนะ มีบุญต่อกั๋น ได้เกยกิ๋นเกยตานกั๋นมาแต่เก่าเอ้ยนะ ศรัทธาเนาะ อู้กำสองกำเปิ้นก็ตึงตานนะ เพราะหยัง เพราะว่าจาติแล้วปางหลังเกยกิ๋นเกยตานกั๋นมาอยู่ ถ้าว่าเฮาบ่เกยกิ๋นเกยตาน อู้ตังใด อู้เต้าใดก็แห้ว มาตึงบ่ตานกิ๋นตานตวยเฮา มันเป๋นอย่างอั้นลูกเนาะ ตุ๊ลุงก็มาฟังคืน 96 เฮานะ ตึงฆราวาสญาติโยม ตึงพระสงฆ์องค์สังฆเจ้ากู้ตุ๊นะนะ ก็มาซาบซึ้งกับปี้หนานนะ ปี้หนานวุฒิชาติคำปันเนี่ย เปิ้นมาอู้มาจา เป๋นฆราวาสญาติโยมนะ เปิ้นคนหนุ่มคนแน่นอยู่โยมเนาะ เปิ้นจะไปตานกฐินตี้หั้น จะไปตี้หั้นตี้นี่นะ โอ้ อี่แม่เขาปวดโต อี่แม่อัน ปี้หนานเนี่ย อี่แม่เอาสองกองเน่อ โอ้ ก็ตุ๊เจ้าบางตุ๊นยังมีบารมีขนาดนั้นนะ ปี้หนานอู้กำสองกำนะ เปิ้นมาฮอมกั๋นโละๆ ตี้ไหนได้เป๋น 20,000 30,000 ได้หลายหมื่น อันนี้จะหันได้ว่าเฮาเกยกิ๋นเกยตานมาในจาติแล้วปางหลังเนี่ยเนาะ ซาบซึ้งในน้ำใจ๋ของ อันนี้เปิ้นเป๋นผู้จิตศรัทธา จิตอาสาเนาะ กิ๋นหั้นตานนี่เปิ้นก็ไป รอง ผอ.เฮานี่นะ ปี้หนานวุฒิชาติคำปัน อย่างเฮาจะไปกิ๋นไปตานตี้หั้นนะ อย่าง ผอ.เฮาก็เหมือนกั๋นน่ะ ต้านพระครูอภิวัฒนวิกรม แต่ไปตานหั้นเน่อตานนี่ได้ต้อไว้เกินนะ โดมาจดกั๋นอยู่โละๆ เอ้ยเนาะ ลองกะ ลองอันตุ๊ลุงน่ะ ตุ๊ลุงจะไปตานตี้หั้นเน่อ ใผจะมาตวย ตุ๊ลุงก็มีก็จะไปร่วมบุญกับเปิ้นนะกะเนาะ อันนี้ก็เอามาเล่าสู่จู้กั๋นฟังเน่อ เศรษฐีธนี เศรษฐีขี้จินะ ก็จบลงไป ศรัทธา ตอนนี้ก็มีเวลาอยู่ตี 4 พอดีแล้ว ญาติโยมตังหลาย ตี 4 แล้วบ่ กิ๋นตานจะไปลืมกั๋นเน่อโยมเน่อ กิ๋นตานตี้หั้นตี้นี่ก็ปากั๋นไป ไปกิ๋นไปตานกั๋น จาติ ชรา พยาธิ มรณะ นี่วันเวลามันล่วงเลยผ่านไป จะไปประมาทเนาะ จะไปประมาทตะ ก็ส่งกระแสเสียงไปตางอันแม่นิดด้วยเน่อ แม่นิดเปิ้นอยู่ปุ้นดอยสะเก็ดกั๋นเนาะ แม่นิดนี่เปิ้นก็บอกว่าจะทำบุญ แม่นิตยานี่ สันกำแพงสุมานะ สันกำแพง เปิ้นก็ว่าทำบุญหื้อลูกหื้อเต้า โอ้ ได้หมดนะโยมเน่อ แม่จะตานหยัง ตานน้ำตานตาม ตานโกข้าวโกน้ำมา ไปฮอดไปถึงไปตึงแล้ว ยุคช่วงนี้ซ้ำเข้มข้นเน่อ เปิ้นปล่อยมานี่นะ ได้หมดถึงหมดอะ แม่นิดจะตานอย่างใดก็เอาตามแต่ ตานขันข้าวอะ หรือว่าจะตานธรรมมาก็แล้วแต่ บุญกุศลนี่ไปฮอดถึงเติงตานเน่อ เนาะ เอา ต่อไปนี่ก็จะเอาอันนี้มาว่าแถมกำนึ่งก่อน ศรัทธาญาติโยมตังหลาย เวลาก็ปออยู่เนาะ ถ้าอั้นก็ 4 โมงเนี่ย มันจะมีหยังหื้อเปิ้นลำไป ก็เดี๋ยวก็จะอ่านตั๋วจ่วย แล้วก็จะมาประกาศข่าวสารงานบุญก็มีหลายขึ้นมานะโยมเน่อ ตี้เสี้ยงไปก็เสี้ยงไป ตี้มาใหม่แถมก็มีหลายอยู่นะ กำสอนคนบ่าเก่าเน่อ นะ กำสอนคนบ่าเก่าว่าจะได้ ปิ้นข้าวหามกำเครือของอ้ายธวัฒน์ คนเมือง ไม่ใช่ธวัฒน์เมืองเถินนะ อันนั้นปิ้นจังซอ ธวัฒน์คนเมือง ได้รับความอนุเคราะห์จากแม่น้อยกาดนัด เปิ้นส่งหนังสือมาหื้อตุ๊ลุง แล้วก็พวกนี้ก็ปิ้นนิทานของอาจารย์ชัยทองขันจากหนองผาขาวนี่ อาจารย์ชัยเปิ้นก็ส่งนิทานมาหื้อตุ๊ลุงแถมนะ ปลาดุกหบยักษ์กาเนี่ยเนาะ เอา ว่าไปก่อน วันพุธนี่จะปิ้นธรรมของอันหลวงพ่อบุญปันเนาะ วัดแม่โป่งดอยสะเก็ดเหมือนกันน่ะ กำบ่าเก่าเปิ้นสอนคุณว่าอย่างอี้เน่อ ศรัทธา กำคน เดี๋ยว มันต้องเปลี่ยนแว่นตาให้มันหน่อย มีสองเบอร์หรอ เบอร์เก่ากับเบอร์ 10 อ้าว ลองว่าพอเหรอ อ้าว กำคุณ กรรมคนเก่าเกยเปรียบเปรยเอาไว้ สมควรจักได้นำไปศึกษา ยิ่งเฮียนยิ่งฮู้ ยิ่งเกิดผยา กำอุปมาเข้าท่าบ่น้อย นี่ โหล้านได้หวี ปุโธ สะดุ้งยะหอ โหล้านได้หวี เขี้ยวเว้าได้อ้อย เหมือนไก่ได้พลอยแน่ไส้ ของมีราคาแม้นว่าบ่ใจ๊ ประโยชน์บ่ได้อยู่ดี กฐินข้างฮั้ว บ่าถั่วยาวปี ผักกาดผักชี ดีกับลาบสา น้ำลายปูดำแล้ว ยามฐานะดีมากมีหน้าป่า ปี้น้องลุงอาพร้อมพลัก นี่ แต่กั๋นเนาะ ยามเฮาตุ๊กข์จ๋น แม้คนเกยฮัก ก็มักหลบหน้าหนีไป ปึงปี้ก็เจ็บต๊อง ปึงน้องก็เจ็บใจ๋ ปึงเปิ้นคนใด ไผก็บ่สู้ นี่ ถ้าเวลาเฮาตุ๊กข์ตึงอั้นแต๊ ต้องกึ๊ด ต้องคิดก่อนทำ ต้องทำก่อนอู้ อย่ายำกำครูสอนไว้ หาบหื้อปอแฮง แป๋งหื้อปอใจ๊ ใค่ก็หื้อได้ปอนอน ตั๋วอย่างดีนั้น มันดีกว่ากำสอน เยียะก๋านเมื่อตอนดีกว่านอนถ่า หันจ๊างขี้หลาย จักขี้ตวยจ๊าง ปิ๋นของบ่หลั่งควรทำ กันว่าจักลักหื้อลักจุนหนำ ลักเงินลักคำจักติดคอกเจ้า ยามหนุ่มตุ๊กข์ก๋ายสบายยามเฒ่า เมื่อมีแฮงเฮาหาไว้ ขอนบ่มีเห็ดหื้อเก็บหื้อใซ้ ไผบ่ก๋ายไก่ไปดู ถามกู้คนตุ๊กข์หาเลือดกับปู เขียดเข้าปากงู อยากนักจักได้ ปี้น้องมั่งมีบ่ดีเข้าใก้ ก่อยสร้างตั๋วไปอย่าละ นี่ มีแหมอยู่เน่อ เดี๋ยว โอ้ แหมหน่อย แป้จ๊างแป้มารยอมก้านปิ๊นพระ ชนะตั๋วได้ปิ๊นดี บ่นับถือพระละไปถือผี แข่งขันมั่งมีเสียทีเมื่อหล้า เสียสรรพเสีย บ่เต้าเสียหน้า ยิ่งเสียเวลาเสียนัก ของกิ๋นบ่ลำอยู่ตี้คุณมัก ไผจักสอบสู้เจยบาน เหมือนอ้อยกับจ๊าง แม่ฮ้างกับหนาน ของหวานเจียงคาน กูกับคุณเฒ่า ปิ้งจิ๊นปิ้งปลา หื้อแมวอยู่เฝ้า มันจักกาบเอาหมดลึ้ง คุณงามหน้าต๋า บ่น่าซาบซึ้ง ถ้าแป๋งหน้าบึ้งหน้างอ นี่ ยิ้มแย้มแจ่มใสเน่อ การว่าจักมัดต้องมัดใจ๋ปอนะ กันว่าจักมัดบ่ต้องใจ๋ปอ กำปากกำคอมัดกั๋นก็ได้ นี่ คนงาวก้าไก๋ คนรักก้าไก่ นั่งหัวคันไดหับสับ กีดตี้บ่ไหว กีดใจ๋บ่หับ มันจั่งกีดจ้อม หลอมฮู มิตรตี้เกยฮัก แม่นตักผิดหู ก๋ายเป๋นศัตรูยามอยู่วงเหล้า นี่ อันว่านิสัยของจายนั้นเล่า เขาตึงจั่งเป้าจั่งโลม สะเลมบ่แคว้ง แม้มันจักขม ประโยชน์นิยม ปิ๊นยาแก้ไข้ นี่แต่กั๋นเนาะ ตกเปิ้นไข้โห ตกโตไข้ไห้ หันเปิ้นผิดพลาดไป อย่าซ้ำเนาะ กันเขาปิ๊นไฟ หื้อเฮาปิ๊นน้ำ ก่อยลิ้นออกความดับไฟ ศัตรูชีวิตก็คือจิตใจ๋ คือกังวลใจ๋ ถ้าเฮาอยากมีใจ๋ เฮาก็ต้องสู้ อยู่ตูบยังดี ปิ๊นหนี้เงินกู้ ตุ๊กเหมือนนอนฮูโกนไม้ ข่าวล้านนานำมาก่อนใก้ ถึงบทจบได้จบลง ขอจุคนโจคดีเน่อเต๊อะเจ้านะ เต้าอี้ เล่าสู่กั๋นฟังก่อนแหละนายเฮย อ้าว จบลงไป อันนี้เป๋นข่าวหามกำคือกำบ่าเก่าสอนกำสอนคุณเน่อ ศรัทธาญาติโยมตังหลาย เอาเฮ็ดเต้าอี้ก่อนเนาะ ศรัทธาญาติโยมตังหลายเอ๋ย อย่างตี้ว่านั่นกะ ตุ๊ลุงมีตั๋วจ้วยจะได้ประกาศอันนี้ก่อนเนาะ ประกาศตี้เปิ้นมาฮอมเนาะ ตุ๊ลุงก็ได้มีโอกาสไปสนองงานครูบาอาจารย์ปุ้นตี้วัดจ้างกำ เปิ้นก็ฮอมมานะ เดี๋ยวประกาศก่อนเน้อ ก็อันนี้แม่จันเพ็ญ คำโพธาเน้อ นายเอกชัย คำโพธา บ้านตาขามแม่เฮีย อำเภอเมือง จังหวัดเชียงใหม่ อันนี้เปิ้นร่วมบุญกับพระอาจารย์เอาหลักปัญโญนันท์ เปิ้นจะมีการฉาบปูนโฮงเปิ้นนะ แล้วก็เปิ้นรวมทำบุญมา 1,000 บาทเน้อ พระเอาหลักเน้อ บึดขอบคุณเปิ้นนะ บึดเปิ้นน่ะมาออกรายการโตย จะเอาฝากเจ๊จีวันน่ะ กลัวมันหายอะ ตุ๊ลุงประมาทกันเกินนี่ แต่กะเอาก็มาตึงปันกันนี่ดู เปิ้นฮอมอันพระอาจารย์เอาหลักนะ เปิ้นฮอมอันนี้กะฮอมปูนเนาะ ขอบคุณแตนบึดนั้น จะเอาหื้อไผฝากไปหื้อเนาะ แล้วก็ตี้อันเปิ้นฝากมาหื้อตังพระอาจารย์วรรณชัย ชยานันโท 500 บาทก็เอาหื้อไปแล้ว แล้วก็ตุ๊ปีศักดิ์ ท่านพระครูวรธรรมนาถก็หื้อไปแล้วเน้อ หื้อไปละ แล้วก็แม่ดีห้วยทราย ฮอมกั๋นเตตุ๊ลุงเนาะ 60 บาท ยินดีเน้อ พี่น้องห้วยทราย ต่อไปก็มีแถมหน่อยหนึ่ง ก็เดี๋ยวอันนี้ ปอเกษม แม่บัวคำ ธรรมจี พี่น้องห้วยปันจ้อยเน้อ ฮอมกั๋นน้ำกั๋นไฟ วัดพระธาตุดอยน้อย 40 บาท แล้วก็เปิ้นฮอมกั๋นเตตุ๊หนัน เอ้ยโล 100 บาท ยินดีเน้อ ปอเกษมเน้อ แม่บัวคำ ธรรมจี บ้านห้วยปันจ้อย แล้วก็กั๋นน้ำกั๋นไฟแถม 40 บาท ปอเกษม ธรรมจี สุมาเน้อ ปอเกษม แม่บัวคำ ธรรมจี ห้วยปันจ้อย อันนี้ฮอมกั๋นเตเณรหลักแถม 100 บาทเน้อ สาธุ สาธุ ยินดีเน้อ พี่น้องห้วยปันจ้อย เอิ้นไปตังอาจารย์เกษมปัญโญตวยเน้อ ฟังกั๋นอยู่เนาะ แม่บริบูรณ์เขาเนี่ย หายหน้าหายต๋า แม่บริบูรณ์ แล้วก็มีแม่หลวงสายฝนเน้อ หนองผาขาว ก็ฮอมกั๋นเตตุ๊ลุงแถม 50 บาท ยินดีแม่หลวงเน้อ นายศรีทุน นางสาวศรีพันธ์ ปาป่าบุก นี่ ฮอมกั๋นเตตุ๊ลุงเน้อ วัดดอยน้อย 40 บาท ยินดีนะ แล้วก็มีแถมหน่อยหนึ่งก็มี ปอเกษม แม่บัวคำ ธรรมจี ห้วยปันจ้อย อันนี้กั๋นน้ำกั๋นไฟแถม 40 บาทเน้อ แล้วก็กั๋นน้ำกั๋นไฟคูณแปะแถม 40 บาท โอ้ เปิ้นตานหมดเหรอ กั๋นน้ำกั๋นไฟ หมอเครือสีเนี่ยแหละ หมอเครือสี 40 บาทเนาะ ปอเกษมนี่แหละนะ แล้วปอเกษมแม่บัวคำนี่ก็ฮอมกั๋นน้ำกั๋นไฟปากตางเจริญแถม 40 บาท ก็แยกเนาะ ค่อยคัดแยกนะโยม ต่อไปป้อบุญธรรม แม่รัตนา สังคำฟั่น วันนี้เปิ้นมาแก่ตั๋วเน้อ รวมทำบุญเนาะ อันบ้านโป่งหนอง หมู่ 3 ตำบลเวง อำเภอเวงป่าเป้า เจียงฮายปู้นนะ ฮอมหนึ่งซองเน้อ ยินดีเน้อ ป้อบุญธรรม ป้อหลวงอินเน้อ ป้อหลวงอิน แม่หลวงใบ แก้วยองผาง อันนี้ก็รวมทำบุญกั๋นน้ำกั๋นไฟดอยน้อย ฟังตึงวันเน้อ เปิ้นว่า 5 โมงนี่ แล้วก็อันนี้ก็ปอศิลา แม่จัน แม่บุญศรี สร้างเล็ง นี่ เวียงหนองหล่อง บ้านตุ่นผึ่งเน้อ ฮอมกั๋น ฮอมบรรยายธรรมตุ๊ลุงแถม 100 บาท ยินดีเน้อ แม่บุญศรี วันนั้นปะกั๋นตี้จ้างกำเนาะ เอา บ่เต้าแต่นั้นก็มี ค่าน้ำค่าไฟวัดพระธาตุดอยน้อย แม่เอื้องไพร ชัยยอง วันนั้นก็ปะกั๋นตี้ปัวกาตี้วัดนั้นจ้างกำเนาะ บ้านดุงฤๅษีเน้อ หนึ่งซอง แม่สมศรี กุยวาลี พี่น้องดำดิบหลวงเน้อ พี่น้องดำดิบหลวง ฮอมกั๋นน้ำกั๋นไฟดอยน้อย 20 บาท ยินดีแม่สมศรีเน้อ แม่น้อย ตันแปง พร้อมด้วยครอบครัว บ้านไฮดุงเน้อ ไฮดุงก็ตำบลน้ำดิบนี่แหละ รวมทำบุญกั๋นน้ำกั๋นไฟแถม 20 บาทเนาะ แล้วก็มีแม่จันเพ็ญ คำโพธา แล้วก็พร้อมลูกหลาน บ้านตาขามแม่เฮีย อำเภอเมือง จังหวัดเชียงใหม่ เปิ้นว่าฮอมทำ ฟังธรรมตุ๊ลุงตวยนะ ตุ๊ลุงยองนี่เนาะ 400 บาท โอ้ สาธุ สาธุเน้อ แม่เน้อ แม่จันเพ็ญ คำโพธา แม่เฮียเนาะ จันเพ็ง คำมาเมือง อันนี้ก็แม่แสงเอื้อย สุ ติวงศ์นะ สุติวงศ์ สันทรายแม่ย้อยเนอะ สันทรายแม่ย้อย ร่วมทำบุญแถมหนึ่งซองเนอะ ขอบคุณนะ พี่น้องสันทรายแม่ย้อย จะเจ้าก็แม่บุญยงก็โทรมา สันทรายแม่ย้อยนะเนาะ แม่ประพิษนี่นะ แม่ประพิษ เนี่ย แม่ประพิษนี่ โอ้ เปิ้นเป๋นศรัทธาวัดเจ็ดลินเด้อนี่นะ โอ้ วันนั้นท่านมหาเปิ้นก็มาหรอก แล้วก็แม่แดง วงห้วยเย็น ดงห้วยเย็นไง ไม่ใช่กะ 100 บาทเนอะ ยินดีเนอะ นางดวงพาแก้วสุข นางดวงพาแก้วสุข พร้อมด้วยครอบครัวเนอะ ร้านขนม อ๋อ แม่แดงขนมสินเนอะ หลายแก้ว หลายแก้ว ฟังกันอยู่จ้า กาน้ำกาไฟโดยน้อย 100 บาท ยินดีเนอะ แม่แดงเนอะ แล้วก็แม่นางดวงพาแก้วสุขนะ ก็แม่แดงขนมสินจากหลายแก้วก็ฮอมกัณฑ์เตศน์ตุ๊ลุง 100 บาท ยินดีเนอะ แม่แดงเนอะ กาแม่นใครมาเนอะ สักวันจะไปจิมเอาเหรอ เปิ้นลำลือซานะ อันขนมสินแม่แดงนี่ลำ เอา ต่อไปก็มีหัตถกรรมจากไม้ไผ่ โอ้ อันนี้ปอบุญธรรมแม่รัชนีชัยกาดเนอะ พี่น้องบ้านหมูเปิงนะ อันนี้เปิ้นมีปิ้นโอท็อปไปแถวกรุงเทพฯ ไปออกร้านออกงานนี่นะ เปิ้นแป๋ง เปิ้น โอ้ ปิ้นช่างฝีมือเนอะ ปอบุญธรรมวันนั้นก็ปะกันตี้วัดจ้างกำ เปิ้นก็ทำบุญกับตุ๊ลุงยอง 100 บาท ยินดีเนอะ ปอบุญธรรมเนอะ เปิ้นได้จะฟังอยู่นะ อันนี้มีปอบุญรับแม่คำ ดวงคำ ไซสวัสดิ์นี่ก็ปูจากัณฑ์เตศน์บ้านปูจาเนี่ย บ้านปูจา บ้านของวัดศรัทธาของตุ๊ปีวิวอะ วัดบูชาหรือว่าวัดปูจานะ ฮอมกัณฑ์เตศน์ตุ๊ลุง 100 บาท ยินดีเนอะ ปอบุญรับเนอะ แล้วก็ปอแก้วแม่คำมูลโมลิน นี่เจดีย์สามยอดเนอะ นี่ก็ฟังตลอดเนาะ ค่าน้ำค่าไฟสถานีแถม 50 บาท ยินดีหลายๆ เนาะ อุ้ยลาวงสายะนี่ อุ้ยลาวงสายะ อันนี้ 90 ปีปลายแล้วนะ ฮอมกัณฑ์ธรรมแถม 50 บาท ยินดีหลายๆ แม่ โอ้ ยังมีอยู่นะ ก็เดียวกันเนอะโยมเนอะ เอามันเสียงไงเนาะ โอ้ ข่าวสารงานบุญก่อนหนักเนี่ย โยมน้ำเพชรธรเทพ เปิ้นก็มาจากบ้านหลังมอนดอยหล่อเฮานี่นะ ฮอมกัณฑ์เตศน์ตุ๊ลุงหนึ่งซอง ยินดีเนอะ แล้วก็แม่อำพรศรีสุภาดอยหล่อเนอะ ฮอมสถานีดอยน้อย เอ้ยโด แถมหนึ่ง 50 บาท ปอทองแม่พรศรีสุภาจากวัดพระธาตุดอยหล่อ แถม 50 บาท แล้วก็ปอแก้วแม่ออนอุปนันท์เนอะ วัดพระธาตุดอยน้อย แถม 100 บาท นางบุญศรีปาน้อย ปี้บุญศรีกับไอ้คำนี่เปิ้นโชเฟอร์ขับรถของอาจารย์สมหวังนะ ฮอมกัณฑ์เตศน์ตุ๊ลุงหนึ่งซอง ยินดีเนอะ แถมหน่อยนี่ก็เดี๋ยวก่อน แล้วก็มีครอบครัวของป้อเย็นแม่ดีกองตองกาย พี่น้องบ้านเลินเนอะ พี่น้องบ้านเลินก็ร่วมทำบุญสถานี 50 บาท กัณฑ์เตศน์ตุ๊ลุง 50 บาท ยินดีเนอะ แม่ศรีพันธ์ปาใหม่มาละ พี่น้องบ้านเหล่าพระเจ้าตาเขียว พระเจ้าศักดิ์สิทธิ์ของอำเภอป่าซางเฮาเนาะ จังหวัดลำพูน ทำบุญค่าน้ำค่าไฟสถานีแถม 50 บาท แล้วก็ฮอมกัณฑ์เตศน์ตุ๊ลุง 50 บาท ยินดีหลายๆ นะ แล้วก็แม่อาภาพันธ์ แม่ไพร โอ้ แม่ไพรชัยเมืองยองเนอะ เปิ้นตั้งร้านค้าร้านขายมีกู้อย่างเนอะ พี่น้องบ้านเลิน บ้านเลินทรายทองนะ เปิ้นก็อุทิศบุญกุศลไปหาป้อบุญเลิศชัยเมืองยอง แล้วก็ร่วมทำบุญค่าน้ำค่าไฟวัดพระธาตุดอยน้อยแถม 100 บาท ยินดีเนอะ แม่ไพรเนอะ แม่ไพรนี่ก็เป็นแฟนคลับประจำเหมือนกันนะ แล้วก็นางคำมูลบ้านเรือนนะฮะ แม่น้อย แม่น้อยนะ เจดีย์สามยอด ร่วมทำบุญแถมหนึ่งซอง แม่อุ๊ยเอื้อย ใจสุยะ บ้านทรายทอง ร่วมทำบุญตันไปหน้ากัณฑ์เตศน์ตุ๊ลุงหนึ่งซอง แม่เอื้อยใจสุยะ ก็บ้านเลินทรายทอง ร่วมทำบุญค่าน้ำค่าไฟด้วยหนึ่งซอง แม่ดี กิตติทรัพย์ นี่มาจากตาตุ่มเนอะ ตาตุ่ม ค่าน้ำค่าไฟด้วยแถมหนึ่งซองเนาะ เอา แล้วก็สุดท้ายก็ขอเจริญพรขอบคุณกับป้อกำนันเนาะ โดยการนำของพี่น้องจากป่าป้องดอยสะเก็ดเนี่ย ว่านี่เปิ้นมาลำรถตู้ โดยการนำของป้อกำนันอำนวยนะ พร้อมด้วยญาติธรรมเปิ้นมาหนึ่งลำรถตู้ ก็เลยมาทำบุญแถมหนึ่งซอง ยินดีหลายๆ เนอะ ก็ใคร่ฮู้จักกันเนาะ เปิ้นมาตี้พระครูอภิวัฒนวิกรม โลดมาไหว้พระธาตุ แล้วก็โลดมาปะตุ๊ลุง ถ่ายรูปไปหลายทูปอันนี้ พอเนาะ พอตุ๊ลุงมาตึงเหมือนเปิ้นเนาะ ขอโหนี่ ไผบ่ได้หันก็ผอมซ้อนล่ามมาเด้อเนอะ เหมือนกันอ่ะเนาะนะ แต่มันปุ้มลามนะ อ้าว ขอบคุณหลายๆ เน้อ ต่อไปก็จะได้ประกาศข่าวสารงานบุญกั๋นเน้อโยมเน้อ โอ้ ข่าวสารงานบุญก็หลายนะ วันนี้จะได้กินเวลาไปพ่องกะแฮเนาะ ข่าวสารงานบุญก็มีหลายอย่างอยู่นะ ก็เจิญโฮมทำบุญตังหลายต่างๆ อันนี้เปิ้นมีหมายมา 13 กันยา ก็เปิ้นจะมีสลากตี้วัดอินทขิลเน้อ ตี้หน้าอำเภอป่าซางนะ 13 กันยา ไปเจ้าร่วมพิจารณาสลากจกตุนละ 1,000 บาท วันตี้ 5 ตี้ 6 ก็โฮมทำบุญตานข้าวรุ่นบาตรเน้อ ตี้วัดทุ่งท้อนะ วันตี้ 5 ตี้ 6 นะ ตานข้าวรุ่นบาตร ก็คือศีลหน้านี่แหละนะ ตี้วัดทุ่งท้อ อำเภอดอยหล่อของเฮานี่แหละนะ ตี้เปิ้นจะแป๋งนั่นกะ แป๋งโฮงกอง แป๋งหอระฆัง หอส่งน้ำกั๋น เอา 8 กันยาก็กิ๋นสลากตี้วัดทรายมูลเน้อ ตำบลแม่ก้า อำเภอสันป่าตอง ในรอบ 7 ปี๋เน้อ ดู 7 ปี๋แล้วเปิ้นจะมีวันนี้นะ เอาใหญ่กำนึ่งนะ วันตี้ 6 กันยา ศีลหน้านี่เน้อ พระครูอันสังวรศิลาภิรักษ์ มาเปิ้นก็มาออกรายการเน้อ ก็วันตี้ 6 กันยา ศีลหน้านี่แหละนะ เพราะอันวันตี้ 8 กับวันตี้ 8 นะ วันตี้ 8 วันติ๊ดพอดีเนาะ ก็ไปกิ๋นไปตานกั๋นเน้อ วันตี้ 25 กันยาก็สลากหลวงตี้วัดพระพุทธบาทตากผ้า 21 กันยาก็สลากหลวงตี้วัดห้วยกานเน้อ อันนี้ก็ซุมฟังอาจ๋ารย์พระครู เปิ้นออกรายการตี้วัดพระบาทเนาะ สิริสุตาภิรัตน์ เจ้าวัดวัดห้วยกานเนาะ แล้วก็ 5 กันยาเปิ้นจะมีธรรมสัญจรตี้วัดห้วยกานโดย ก็ขอแสดงความเสียใจกับท่านตุปีหล่า ท่านอาจ๋ารย์หล่าตุปีหล่านี่เปิ้นเสีย โยมปออินตาอายุ 90 ปี๋อะ เปิ้นอยู่ปู๊น อยู่อัน อยู่ถ้ำป๋า อยู่ถ้ำป๋าเจียงฮาย เปิ้นจะเสียศพโยมปอเปิ้นวันตี้ 5 กันยาเหมือนกั๋นนะฮะ นี่ก็อู้เอิ้นหื้อฟังเนาะ เป๋นกระบอกเสียงไปนำกำนึ่ง ต่อไป งานต่อไป ศรัทธาญาติโยมตังหลายเอ๋ย 31 นี่ผ่านไปแล้วเนาะ ป่าบุกแม่แลงแล้วไป ต่อนั้นมาก็มีคณะศิษย์ถวายมุทิตาหลวงพ่อ นี่ก็แล้วไป ตี้ดอยสัพพัญญู วันตี้ 15 กันยาเน้อ เปิ้นจะมีงานตานสังฆทานตี้วัดหลังถ้ำ อำเภอดอยหล่อเน้อ 13 กันยาก็มีสลากภัตตาหารตี้วัดสิริมังคลาจารย์ อำเภอดอยหล่อเฮาเนี่ย ตำบลเดียวกั๋นเนี่ย 13 กันยาก็ตี้วัด ทำบุญสังฆทานตี้วัดอรัญญวาสดงป่าหวาย ดงป่าหวายนี่ 14 15 16 กุมภาปี๋หน้าเน้อ เปิ้นจะมีปอยหลวงศาลานะ หน้าศาลานี่มันเป๋นบ่าลุกอุกอาบนะ มันเตียวบ่ม่วน เปิ้นจะปูโต๊ะนอน ใผจะเป๋นเจ้าภาพก็ติดต่อได้เน้อ ตารางเมตรละ 200 บาทนะ จะปูโต๊ะนอนหื้อมันงาม ศาลาเปิ้นงาม ศรัทธาญาติโยม เสี้ยง 3 ล้านปลายก่อน เปิ้นจะจอง จะลองตึงพระธาตุเจดีย์โดยพระครูวิภาสวรคุณนะ เจ้าคณะตำบลดอยหล่อเขต 1 วัดอรัญญวาสดงป่าหวาย ปี้น้องเมืองฝางก็มาเน้อ 14 15 16 กุมภาปี๋หน้าปู๊นเนาะ 22 กันยาก็ตานสังฆทานตี้วัดฟ้าหลั่งเน้อ อำเภอดอยหล่อนะ อันนี้เปิ้นแป๋งอุโบสถนะ 21 กันยาก็จะลองสังฆทานตี้วัดกู่แก้วนาคราช ตำบลน้ำดิบ อำเภอป่าซางเนาะ 19 กันยาก็ตะตานตุ่นเงินตี้อารามจำชมพู ตำบลน้ำดิบ ท่านอาจารย์สมหมาย ปสันนจิตโตนะ เวลาก็ต๋ามสะดวก ตอนนั้นมาก็ 23 กันยาก็จะไปลืมเน้อ เจิญโฮมทำบุญถวายสังฆทานนะ เพื่อสมทบทุนในการบูรณะปฏิสังขรณ์พระธาตุเจดีย์ แล้วก็สร้างก๋ำแปง สร้างโฮง แป๋งกุฏิเสนาสนะต่างๆ ของวัดบ้านขว้าง บ้านแม่อำไพก็เนาะ ตำบลหนองหนาม อำเภอเมือง จังหวัดลำพูนเน้อ ใผจะเป๋นเจ้าภาพเหล็กปูนหินดินทราย หรือว่าจตุปัจจัย ติดต่อสอบถามได้ตี้ท่านพระครูประภัสศรีลาภรณ์ เจ้าคณะตำบลหนองหนาม เจ้าอาวาสวัดบ้านขว้างนะ อำเภอเมือง จังหวัด ตำบลบ้านแป้น แม่นกะ ตำบลบ้านแป้นฮะ ตำบลหนองหนามก็สุมาเถอะ อำเภอเมือง จังหวัดลำพูน ขอเจิญโฮมทำบุญเป๋นเจ้าภาพผ้าป่าสามัคคี สมทบทุนในการสร้างมณฑปจตุรมุขนะ ความสูงก็ 12 เมตร ความกว้างก็ 6 เมตร เพื่อประดิษฐานสมณะรูปเหมือนของครูบาตันปัญโญเน้อ อดีตเจ้าสำนักม่อนปู่อิน เปิ้นจะถอดในวันตี้ 6 กันยาเน้อ แล้วก็จะมีธรรมสัญจรด้วยนะ วันตี้ 6 กันยานี่ธรรมสัญจรด้วยนะ พระประหลัดภพสังวโรนะ ลูกศิษย์เอกของครูบา แล้วเป๋นเลขาเจ้าคณะตำบลตวยนะ ก็วันตี้ 6 กันยาไปกิ๋นไปตานตวยกั๋นเน่อ ตี้สำนักสงฆ์ม่อนปู่อิน แล้วต๋อนนี้มาก็มีเจิญร่วมทำบุญฉลองอายุวัฒนมงคลของอาจ๋ารย์ต้านพระครู ครบ 46 ปี๋ของต้านพระครูรัตนวรรณสาธร ครูบาเจ้าไกรลาศรัตนวรรณโนเน่อ ในวันอาทิตย์ตี้ 22 กันยาเน่อโยมเน่อ เดือนเนี้ยนะ เปิ้นจะมีไถ่ชีวิตโคกระบือตวยนะ ก่อน ณ ตี้พุทธสถานอุโบสถวัดดอนตองเน่อ งานนี้ก็จะมีคณะลูกแม่ปิงละครซอของแม่บัวชุมอินถา เปิ้นจะไปซอเรื่องกำพร้าโบตองตวย แล้วก็ประกวดธิดาช้างตวยเน่อ 22 กันยาเน่อ ตี้อุโบสถวัดดอนตอง อ้าว ต่อไปงานต่อไปก็คณะสงฆ์ยางคราม อันนี้บอกแล้วเนาะ 6 กันยาจะมีถ่ายทอดเสียงตวยเน่อ ฟังกั๋นได้คืน 96 ตวยนะ คือศีลหน้าเนี่ย ตี้สำนักสงฆ์ม่อนปู่อิน 1 กันยาผ่านไปแล้วเนาะ ตี้วัดพระธาตุดอยหล่อ 5 กันยานี่ก็ตี้สำนักสงฆ์ไร่บกบงเน่อ เปิ้นก็จะตานสัง ตุ๊ปีไก่เขาเนาะ ปอหลวงแม็กเขา 6 กันยาก็ศีลหน้านี่ก็ตี้วัดตี้ตุ๊ลุงอยู่นี่กะ วัดพระธาตุเจ้าดอยน้อย เวลา 9 โมงเน่อ เปิ้นจะตานสังฆทานเนาะ แล้วก็ตรงกั๋นตึงวัดวังคำป้อมตวยนะ ต้านอาจ๋ารย์ พระอธิการพงศกร กัลยาณธรรมโม ตุ๊ปี้น้องเขาเนาะ โพมกั๋นนะ 7 กันยาก็อารามตาล่อ เปิ้นจะตานตุ่นเงินเน่อ ตาล่อ อารามใหม่ เปิ้นแป๋งวัดใหม่ 8 กันยาก็ตี้วัดป่าอัมพวันสลากเน่อ วัดป่าอัมพวัน กรป ก็ตำบลเดียวกั๋นนี่แหละโยมนะ อยู่อำเภอดอยหล่อนี่แหละ ต้านพระอธิการรัฐภพนรินโทเนาะ แล้วก็ 8 กันยาเหมือนกั๋นตี้วัดหนองผาขาวเน่อ สลาก 3 ปี๋มีเตอ นะ 3 ปี๋มีครั้งนะ ก็ไปกิ๋นไปตานกั๋นเน่อ ตี้วัดหนองผาขาว พระครูสถิตสารคุณ หลายปิ๊งนี่บ่ได้เน่อ 17 กันยาก็บ่ได้ลืมเน่อ ตี้วัดยางกวง เปิ้นจะมีสลากโลงเน่อ เอาตุ่นไป สลากโจกไปเน่อ สาขาเฮา กั๋นมีเปิ้นเฮาก็บ่ได้ยินวิทยุอะนะ 17 กันยาเน่อ ไปรวมทำบุญสลากโลงกั๋นตี้วัดยางกวง เปิ้นบูรณะพระธาตุ เปิ้นแป๋งวัดแป๋งวากั๋นนะ ต้านพระครู ครูบาเจ้า ครูบาวัดยางกวงเนาะ 10 กันยาก็บ่ได้ลืมนะโยมเน่อ 10 กันยานี่เป๋นวันฉลองทำบุญวันเกิด 80 ปี๋ของเมตตาบารมีธรรมหลวงป้อพระครูอินทญาณรังสี ครูบามาเน่อ เจ้าคณะอำเภอจอมตอง เจ้าอาวาสวัดพุทธนิมิตรนะ อำเภอจอมตองนี่นะ ก็ไปรวมมุทิตาจิต ไผจะไปออกโฮงตาน ไผจะไปฮับสัง ไผจะไปมอบกระเช้าแบรนด์ กระเช้าดอกไม้เนาะ ครูบาเปิ้นเจริญอายุมาได้ 80 ปี๋พอดีนะ ก็ไปกิ๋นไปตานปะกั๋นเน่อ แม่แดงเน่อ แม่แดงอัมพร อ้าว ต่อไปก็วันตี้ 21 22 นะ ก็เปิ้นจะมีก๋านทำบุญฉลองอายุวัฒนมงคล 96 ปี๋ของหลวงปู่เน่อ พระเดชพระคุณพระพรหมมงคล หลวงปู่ทองสิริมังคโล วัดพระธาตุเจ้าสลีจอมตอง เปิ้นปล่อยจ๊างหนึ่งโตหรือว่าหนึ่งเจิกนะโยมเน่อ โอ้ งานใหญ่เน่อ พระสงฆ์เจ้าจ๋ำนวน 3,000 ต๋นน่ะ แต่ตุ๊ลุงบ่ได้ไป ตุ๊ลุงเฝ้าวัดหลวงพ่อไป เริ่มตั้งแต่ 20 ถึง 22 เน่อ ตี้วัดพระธาตุเจ้าสลีจอมตอง งานบุญใหญ่เน่อ ศรัทธาเน่อ ไปกิ๋นไปตานกั๋นนะ อ้าว งานต่อไป ศรัทธาญาติโยมตังหลายเอ๋ย กั๋นเดียวกั๋นเน่อ 15 กันยาก็งานสังฆทานตี้วัดปากล่อง ตำบลน้ำดิบ อำเภอป่าซางเน่อ พระครูธีรกิจจาธิคุณ ปอหลวงสนองกันธรรมเขาเนาะ พลังเงียบนะ 13 กันยาก็ตี้วัดดอนจืน ก็ตานสังเหมือนกั๋น 9 โมงเนาะ 13 กันยาก็ตี้วัดพระธาตุโขงขาว ก็เวลา 9 โมงเหมือนกั๋น 21 ก็ตี้สังฆทานตี้วัดโบสถ์น้ำดิบเน่อ ไผจะเป๋นเจ้าภาพ พระสงฆ์นั่นก็ 500 บาท เณรก็ 300 บาทเน่อ ต้านพระครูปลัดทนงชัยยาพลโน ครูบาหนุ่มเน่อ 21 กันยาก็สลากภัตตาหารตี้วัดม่อนห้วยแก้ว ต้านพระครูสมหวังเน่อโยมเน่อ 21 กันยานะ 13 กันยาก็สลากย้อมพี่น้องจาวยองเน่อ หนึ่งเดียวในโลกตี้ใหญ่ตี้สุดอะ ตี้วัดพระธาตุเจ้าหริภุญชัย วัดพระธาตุหลวงเวียงละปูนเน่อ โดยพระเดชพระคุณพระเทพรัตนนายกเจ้าคณะจังหวัดละปูน 13 กันยาสลากย้อมของพี่น้องจาวยองเน่อ ใหญ่ตี้สุด มีหนึ่งเดียวในโลก ไปผ่อไปกอยกั๋น ไปกิ๋นไปตานกั๋น มีซอโดย 13 กันยาสลากภัตตาหารตี้วัดพระธาตุดอยสุเทพ นี่ ต้านพระครูใบฎีกาประเสริฐประสันโน วัดบุญดอยนี่ 13 กันยาก็เดือน 12 ปิงอะโยมนะ 13 กันยาก็สลากตี้วัดเหล่ายาวใต้เนอะ เปิ้นมีกู้ปีเนอะ พระครูสังฆรักษ์สมบัติอภิรัมมณีโย ปอหลวงหนิงเขานะ 13 กันยาก็ตุ๊ลุงก็จะไป แล้วก็ 7 กันยาก็ตานตุ่นเงินตี้วัดเหล่าดูเนอะ 7 กันยา พุกฮือเนี่ยเนาะ แล้วก็ 1 กันยานี่แล้ว แล้วใหม่ป่าฟางแล้วไปละ 13 กันยาก็ตี้วัดมะครับทองไร่ดง เปิ้นก็จะมีงานตานสังเหมือนกันเนอะ ตี้วัดมะครับทองไร่ดงนะ แล้วขอประกาศข่าวสารงานบุญญาติโยมทั้งหลาย วันที่ 7 เนอะ ศรัทธาเนอะ 7 กันยานี่ก็เปิ้นจะมีงานทำบุญ ทำบุญวาระเจริญอายุวัฒนมงคล 73 ปีของหลวงป้อท่านพระครูอาทรวิสุทธิคุณ เจ้าคณะอำเภอหางดง เจ้าวัดวัดหนองตองเนอะ หลวงพ่อใหญ่เฮานี่เปิ้นก็เป๋นจิตอาสาติดน้ำติดตา คร่ำวอดอยู่ในวงการวิทยุ เผยแผ่สัจธรรมตั้งคืนมาตั้งแต่ตุ๊ลุงเป๋น สมัยตุ๊ลุงเป๋นอาน้อยเลี้ยงควายแล้วนะ แต่ก่อนนี่มีกา AM เนาะ สถานีแห่งประเทศไทย วปท 2 หมู่เนี่ย พิทักษ์สันติราษฎร์เนี่ยนะ บ่อน้ำมันฝาง มก. เขานี่นะ ฉะนั้นวันที่ 6 นี่เป๋นทักษิณานุปทานเนอะ วันที่ 7 ก็เป๋นการสืบชะตาหลวง สืบชะตาหลวงแบบล้านนา ออกไปฮับ เป๋นเจ้าภาพโฮงตานกั๋น ขันสังฆทาน แป๋งตุ่นแป๋งหยังไปนะ หลวงพ่อเปิ้นสร้างบุญใหญ่ ก็ไปกิ๋นไปตานกั๋นเนอะ คณะศิษยานุศิษย์วัดหนองตอง แล้วก็คืนแฟนคลับของเปิ้นน่ะ ทุกคืนดังถึงไหนก็มาถึงหั้นเนอะ วันที่ 6 ก็ทักษิณา วันที่ 7 ก็สืบชะตาหลวง ตู้ครูบาอาจารย์พระมหาเถระเป๋นหิม 200 ปุ้นโยมนะ ก็ตี้วัดหนองตองเนอะ 6 7 กันยา มีแถมก็เดี๋ยวก่อนเนอะ วัดพระป่านี่แล้วไปเนาะ แล้วก็วัดมะครับตอง วัดมะครับตองก็ปุ้น เหล่ายาวเหนือนี่เปิ้นสร้างองค์พระธาตุ เปิ้นสร้างอันนี้กะ วิหารขอพระเจ้าตันใจเนอะ พระเจ้าสมปรารถนา ก็ไปจะไปหอมกิ๋นหอมตานก็เจิญกั๋นได้ แล้วก็ตี้วัดอันทุ่งท้อตวยนะ เปิ้นก็แป๋งโฮง อันนี้กะ หอส่งน้ำเนาะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย ถ้าเปิดสายไกลแล้วเนอะ 089 955 6506 โทรเข้ามากั๋นได้เลย งานข่าวสารงานบุญตกไปก็ขอสุมาตวยเนอะ 2 พฤศจิกาก็ตี้วัดหนองเหง เปิ้นจะมีการตานกฐินเนอะ แล้วก็ถวายเสนาสนะต่างๆ ตวย ฉลองน้อยเด้อเนาะ ไปกิ๋นไปตานกั๋นเนอะ 2 พฤศจิกา 2 พฤศจิกาก็ตี้วัดพุทธศรีคีรีเนอะ ตี้วัดอาจารย์วรรณชัย ชยานันโท 3 พฤศจิกาตี้วัดพระธาตุดอยน้อย 9 พฤศจิกาก็ตี้วัดเหล่ายาวใต้ 10 พฤศจิกาก็ตี้วัดม่อนห้วยแก้ว อันนี้เป๋นกฐินเนอะ เป๋นกฐินแต่ละวัด โอ้ แม่น้อย แม่น้อย แม่น้อยเข้ามาใหม่เนอะ เดี๋ยวเอา ฮะ แม่น้อยได้ยินเหรอ มันดังกอยไปหน่อยนะ มันแต้นได้ปืดสาย สายนี่ย่นมา ได้ยินอยู่ ได้ยินอยู่ เอาวางไปเลยแม่ เดี๋ยวโทรไปใหม่ก่อน เอาโทรมาใหม่ดีกว่าเนาะ โทรมาใหม่ มันอันสายนี่มันย่นเข้ามา เดี๋ยวสายที่สองเข้ามา เจริญปอน ไหว้สาเจ้า โอ้ แม่จันติบ แม่จันติบ เจ้า เป็นตลาดตุลุงหลายวันหลายมื้อแล้วกดบ่ได้ วัดเกตการาม ว่าตกกอกปกก่อนี่กดเจ้ามันบ่ติดนี่เนาะ แม่ฟังเจ้าล่ะ เจ้า ดีกา โอ้ เจ้า เอานี่ก็เป็นคนแรกสักกำเลยเนาะ ชัดเจนดีเนาะ แม่จันติบเนาะ เจ้า ชัดเจนแจ่มแจ๋วเลยเลยเจ้า โอ้ ดีเลยกะ เสียงแม่ก็มาชัดเจนดีเนาะ เจ้า ก็ยินดีแม่นักๆ เด้อแม่เด้อ เจ้า โอ้ ไหว้สาเจ้า แม่จันติบ เป็นกำลังใจ กำลังใจตุลุงเลยเจ้า โอ้ ขอบคุณ ขอบคุณหลายๆ เนาะ เจริญปอน เจ้า เอา แม่น้อยเข้ามา เจริญปอน ไหว้สาเจ้า โยมอยู่ตังใด อยู่แม่วางค่ะ อยู่แม่วางกะ แม่วางบ้านใด ใหม่สวรรค์จ้ะ โอ้ บ้านใหม่สวรรค์นะ เจ้า โอ้ แม่วาง ฮับอันคืนใดเนี่ย 91 เจ้า โอ้ 91 ไปได้บุญกันได้ ใหม่สวรรค์ แม่วางเนาะ แม่ ก่อนโค้งเจ้า อ่ะกะ บึกก็ฟังกันเมื่อ 3 โมง ท่านพระครู อันนี้ทีมงานเปิ้นตวยนะ 2 ชั่วโมงก่อนเด้อ ท่านบึดนะ 96 เฮานี่นะ เจ้า ชัดเจนดีแม่เนาะ ขอบคุณเน้อ ไหมสวรรค์ ถ้าโทรมาเป็นครั้งแรก ยินดีหลายๆ ไหมสวรรค์แม่วางบ่เนาะ ถ้าโทรเป็นครั้งแรก เจริญปอน ไหว้สาเจ้า ตั้งได้ไหนแม่ แม่อำพร อ๋อ ห้วยโมง ห้วยโมง แม่อำพร ห้วยโมงอะเจ้า ห้วยโมง ฟังเจ้าแล้วเนาะแม่ โอ้ ฟังแต่เมื่ออันกรุงเทพฯ อะ ดีกะ แล้วก็ เขาวิแรงอะเมื่อก่อนนะเนาะ มีแต่นะเนาะ เอาเขาเฮ้ยแต่เฮ้ยเหนือนะคะเนี่ย ก็เปิ้นมีน้ำใจกันลูก เปิ้นมีน้ำใจ เดี๋ยวนี้มันใครมีอะ เปิ้นยืมกันไปเดี๋ยวนะ เดี๋ยวซื้อเป็นกิโล ซื้อเป็นกิโล บ่ได้เขา 1 กิโล 50 กันนะ เขาแป้งเริ่มเดี๋ยวนั้น น้ำมันก็แป้ง เขาก็แป้งนี่ จะมา จะมา ยอมกินเอาเนอะ ยอมกินเนาะ นี่ข้าวเจ้าด้วยพ่องกัน อ่ะ ก็ข้าวเจ้าซ้อนไปพ่องเนาะ โอ้ ด้วยพ่อง ข้าวเจ้าก็อาหารมันจับกับนาแกนี่ เอามาจ้ำกับลาบก็บ่ได้นี่ โขมเขือละกะ เนาะ บอกงานอันขาวดำมาว่าแล้วก็อันบันทิปะพี่น้องบันทิเนาะ ลือหลงขอโทษ ลือหลงอ่ะ พี่อ้ายใต้หัว เดี๋ยวเปิ้นโทรมาแล้วกะเนาะ เจ้า ไหว้สาเจ้า ขอบคุณเจ้า สาธุ สาธุ แม่อำพรห้วยโมง เอ้า แม่น้อยเข้ามา เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ปราณี แม่ปราณี เฮ้ย แม่โทรน่ะ สามคืนก็ติด ไล่ครูกันน่ะ มาติดจักคืนไม่อันน่ะ ดีกะ โทรศัพท์นั้นมันยากแต่ตุ๊ลุงแท้ โอ้ ไปยากคือปราณีโทรเข้าโลโล มันมาค้างใส่เลขยังไง สุดท้ายได้สามคืนแล้ว แต่ว่าอาจารย์มันน่ะซอยอยู่แม่เนาะ มือมันโปรไปได้ มือตก มือตกไป โควิดแซงเข้าไว้อะ กดจึงไว้กะ กดจึงไว้เนาะ โอ้ย มันเป็นอย่างนั้นโทรศัพท์แม่อะ อ้าว อันเป็นน้ำใหม่ก่อน นี่ ได้อยู่กับตุ๊ลุงมา 2 โมงมาแล้วเด้อ โอ้ ดีแล้ว ดีแล้ว ไหว้พระไหว้อย่างได้หมดล่ะ ขอบคุณเด้อแม่ปราณี เป็นกำลังใจตุ๊ลุงเด้อ สาธุ สาธุ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่ปราณีเนาะ ตุ่นผึ่งหนองหล่องเนอะ เจริญปอน ไหว้สาเจ้า โอ้ อันนี้แม่จันฟ้องแจ้ห่ม ฝนตกกะหม้อ ฮะ ฝนตกเอ้ย เจ้า โอ้ ฝนดีละ เฮ็ดออกลูก เฮ็ดออกอะ เฮ็ดโซโลอะ เฮ็ดโซโลออกกำแล้ว เจ้า ตังเมืองยอง ตังคนยองเปิ้นว่าเฮ็ดเหลืองถะโมงโกง ตังคนเมืองเปิ้นว่าเฮ็ดไข่ห่าน ตังแจ้ห่มว่าเฮ็ดโซโลเอ้ย เฮ็ดโซโลไข่เหลือง เฮ็ดโซโลไข่เหลืองเนาะ เจ้า เฮ็ดลำหล่อหน่อลำหลดแต่ มันก็ลำนะเนาะ อ๋อ กินแล้วก็ลำ ของโปรดของกินนะ แม่นอะ ของกินลำเนาะ ปีไหนก็ได้กินในเตือนหนึ่ง ของกินลำเปิ้นเอาไว้พื้นดิน เห็ดก้าแมงมัน อันเห็ดก้าอย่างเงี้ยเนาะ เห็ดถอบก้าอย่าง เจ้า เอ้า ขอบคุณแม่จันฟองเด้อ เจ้า บุญฮักษา สาธุ แม่น้อยกาดนัด เอามาให้ใหม่เด้อแม่น้อยเด้อ เจริญปอน ครับ ไหว้สาเจ้า อ๋อ โรงพยาบาลลานนาเนาะ เจ้า แม่บุญพิน ไหว้สาตุ๊ลุงแล้วเนอะ ขอฝากพระเจ้าแล้วเนาะ ขอฝากพระเจ้าแล้วเนอะ เจ้า เป็นกำลังใจตุ๊ลุงเนอะ โอ้ ดีแล้วกะ ดีแล้วกะ โธ่ ครับ ไหว้สาเจ้า เจริญปอน โอ้ ดีละ นี่เปิ้นมาโวยไปโวย ขอบคุณเนอะ แม่บุญพิน โรงพยาบาลลานนา แม่หมอน้อย เจริญปอน เจ้า เอาเลย แม่น้อยเข้ามาแล้ว เจ้า วันนี้มีคติอยู่บทหนึ่งนะเจ้า สิ่งที่สูงกว่าเงินมีอยู่เจ็ดอย่างนะเจ้า หนึ่ง การได้เกิดมาเป็นคนนะเจ้า สอง การได้ยนต์ศาสนา สาม มีกัลยาณมิตร สี่ การมีความสุจริตเป็นนิสัย ห้า การมีน้ำใจปราศจากริษยา หก การมีเวลาหื้อบุคคลที่เป็นที่ฮัก เจ็ด การฮู้จักสะกดกำว่าปอนะเจ้า กำยองวันละกำนะเจ้า วันนี้กำว่า อู้ไปโละโละนะเจ้า อันนี้ก็อีเจ้าคุณแสวงอุตวานะเจ้าเนาะ ภาษาไทยแปลว่า พูดลื่นไหลดีนะเจ้า ที่ก่อนที่ท่านอ่านนะเจ้า ถ้าเป็นโตหนังสือป้าน้อยนะเจ้า ต้องแกะให้ก่อนเจ้า แม่นอะ ของเจ้าเนาะ ตัวหนังสือยายมันต้องแกะก่อนนะเจ้า โอ้ ไว้ เจริญปอน งามเด้อ ตุ๊ลุงอะเนาะ ตุ๊ลุงนี่เขียนให้คนอื่นอ่านได้อะ ตุ๊ลุงเขียนแล้วอ่านคนเดียวอ่านบ่ได้อะ รู้ขนาดไหน เจริญปอน นมัสการเจ้า โอ้ มาแล้ว ตี้น้องบันทิเนาะ เซนพระเจ้าแดง เจ้า วันเป็นวันเจ้า วันเปิ้นก็ไม่โทรเนาะ โทรมันติดเดี๋ยวก็ เดี๋ยวติดได้เหรอ เจ้า ติดแล้วเจ้า ฝนตกแล้วกะ ชัดเจนดี ฮะ ฝนตกแล้วเนาะ ตกแล้ว คันแดด ดีละมัน ดีละมันตก มันดีอะ ตกหนักของโมนนะ แม่นนะ ลูกก็ให้โทร มันเหมาะนำอะ ดีละ ดีละ มาอีกก็ดีละ แดดฟัดก็หออันเฮ็ดแต่หามดินหอมละเนาะ ลมมรสุมลูกที่สอง อ้าว ขอบคุณแม่สุภลักษณ์นักๆ เด้อ เซนพระเจ้าแดงบันทิเนาะ ขอบคุณกำลังใจนะเจ้า โอ้ ไหว้สา บุญฮักษา สาธุ สาธุ เจริญปอน สายที่ 9 นมัสการเจ้า แม่จันเพ็ญ นมัสการเจ้า โอ้ สุมาเด้อ แม่จัน เจ้า แม่อาย แต่แม่จันสม แม่จันสม ตัวแทนพี่น้องแม่อาย เจ้า โอ้ วันนี้ลูกขวาย มากองสะดุ้งตื่น ท่าน เปิดสายแล้วนี่ ท่านลุงปันปอนพอดีเลย โอ้ ดีกะ ดีกะ หลับดึกแล้วทีนี้ตื่นมาตี 1 แต่ลูกก็วันเจ้าแล้วไป เจ้า โอ้ งานบุญนักแปลนักว่าเนาะ อะกะ วันที่ 5 ตุลามาเมืองฝางก็เจ้า 5 ตุลาก็ไปปะกันเน้อ พี่น้องเมืองฝางเนาะ เจ้า ครูบาอาจารย์ พระนักจัดรายการจะไปกันหมดนะ ตุ๊ลุงจะมีตี้นั่ง มีหมดเน้อ เอ๊ะ มีกะ จะได้ฝากซองไปทำบุญพ่อง ไกลกันก่อ ไกลกับวัดพระพุทธบาทอุดมก่อ แม่ 10 กิโลเจ้า โอ้ ไปไกลฮะ ก็ 10 กิโลได้หรอ มาเน้อ รถเครื่องไป โอ้ รถเครื่องไปเจ้า แม่นอะ วันที่ 7 นี่เพิ่นก็จะมีสลากละวัดพระบาทอุดม วันที่ 7 เนี่ย เจ้า 7 กันยาเนี่ย สลาก เดี๋ยวนี้พระบาทอุดม เจ้า วันนี้แต่อันท่านพระครูไปปุ้น ไปเมืองพม่า โอ้ เปิ้นไปปุ้นเนาะ ไปเมืองเจียงตุง เจียงตุง เจียงตุง เจ้า มาวันที่ 4 อ๋อ วันที่ 5 ก็จับกันน่ะเนาะ 5 ตุลา บ่โดนนี่ 5 ตุลา 5 ตุลา จะได้ฝากอัน ฝากซองไปทำบุญศพตื่นพ่อ โอ้ แต่กันเนาะ เดี๋ยวเปิ้นจะมีกฐิน 19 เนาะ เจ้า อ๋อ ฝากซองอันใส่ขันธรรมตุ๊ลุงตวย โอ้ ยินดีอะ เจ้า เจ้า อ้าว ขอบ คุณนะ โอ้ นมัสการนะเจ้า เจริญปอนเนาะ เจ้า อ๋อ โอ้ วันนี้เดือนที่นี้โชคดีเนอะ 20 นี่นะ ถูกหวย ถูกหวย โอ้ 200 บาท โอ้ เป็นที่คอยแท้ น่ากะจะหอมสตางค์ไว้ เก็บสตางค์ไว้หอมตุ๊ลุงพ่อง โอ้ เดี๋ยว เดี๋ยว ได้หมื่นไป โอ้ 15,000 พอดีอะ หมาน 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 ถูกสามตัว ได้หมื่นไป สองตัวหลัง โอ้ เหิมได้ออกสักเม็ดอะ ที่หืมเกิดน่ะ พี่ งวดหน้าเอาแฮม เนอะ จะได้ทำบุญ จะได้ทำบุญเนอะ ติดใจเก้าหน้าเมินหลายๆ ขันเจ้า โอ้ เปิ้นมากำมาจู ตามธรรม ตามธรรม เจ้า อ้าว ขอบคุณแม่จันสมเนอะ เจ้า เจ้า สาธุ บุญฮักษา โธ่ เปิ้นมีโจกลูก เจริญปอน เจ้า โยมอยู่ตังใดจ๊ะนี่ กระเป๋าบวกเย็นเจ้า ฮะ กระเป๋าบวกเย็นเจ้า กาดหยังก่อ บ้านกระเป๋าบวกเย็น บ้านกอเป้าเว้ย ป่าเป้า โอ้ ป่าเป้ากะ เจ้า เคยไปแล้วเจ้า ป่าเป้า ป่าเป้าสันกำแพงกะ เจ้า บวกเย็นเจ้า บวกเย็นนี่ บวกเย็น บวกแหย่งเนี่ย ไม่ใช่หนองแหย่งเนาะ เจ้า อยู่อำเภอสันทรายอะ อำเภอสันกำแพง สันกำแพง ตุ๊ลุงว่าเขียนผิดเนาะ สันกำแพงเนาะ ฟังเจ้าแล้วกะแม่ เจ้า ฟังเจ้าแล้วเจ้า อ๋อ ฟัง ตื่นมาตุ๊ลุง ตื่นมานี่ทำติ ตุ๊ลุงมันตื่น อานิสงส์ ฮะ อันหยังวะ ที่ฝึกควายน่ะ ฝึกควายเนี่ย อันนี้พี่น้องบ้านที่เนี่ย เปิ้นมาอยู่สัน สารปีอะ ชีวิตเหมือนกั๋นเลย เฮาก็ฝึกควาย ควายตั๋วนั้นปิ้นแล้วก็เอาควายตั๋วน้อยมาแถมเนี่ย นั่นแหละเจ้า เจ้าก็เคยจูง โอ้ แม่ก็เกยเหมือนกั๋นนะ เจ้า ก่อนนี้เฮาอยู่กับงัวกับควาย ท้องไฮ่ท้องนาแต๊ๆ เนาะ เจ้า ฝึกควายเนี่ย เดินน่ะโดนเสือเฒ่าเดิน บอกว่าเอาดึงคนดึงควายอ่ะ เอานี่ไห้มาเนาะ อันควายมันก็บ่ดี อันนี้ถีบน้ำเสียหลังเฮาเป๊ะหมดอ่ะ เจ้า ฟังตึงวันเจ้า มัน โอ้ โคตรจะเจ้า เออ เต้นแล้ว เต้นแล้ว ขอบคุณหลายๆ เน้อ บ้านป่าเป้า สันกำแพงนะแม่เนาะ เจ้า โอ้ สาธุ สาธุ เจ้า เปิ้นก็ชีวิตท้องไฮ่ท้องนาเหมือนกั๋นเนี่ย ชีวิตวิถีชีวิตเฮาชนบทเนาะ เจริญปอน ไหว้สาเจ้า อ้าว โยมอยู่ตังใด อยู่ฝั่งมินเจ้า เออ หายหน้าหายต๋าไปจะเมินน่ะ พี่น้องฝั่งมินน่ะ มาหายฟังอยู่ เออ ฝั่งมินเมืองจีอะเนาะ เจ้า เจ้า เออ มันน่ะกะ เฮาก็ว่า อยู่ยาก เนาะ เจ้า เป็นกำลังใจเจ้า โอ้ ขอบคุณหลายๆ เนอะ เจ้า โอ้ ไหว้สาเจ้า น่ะกะ ฝั่งมินเมืองจีเนี่ย เปิ้นเคยโทรมาหรอก เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ โยมอยู่ แม่อยู่ตังใด อยู่ป่าเหวสันกำแพงเจ้า เออ ป่าเหวทำแล้ว สันกำแพงเนาะ มื้อนั้นได้โทรไปหาตุ๊ลุง เออ เจ้า น่ะกะ เลยจ๋ำเสียงบ่ได้อะ เจ้า ตุ๊ลุง ฮะ อันน่า อันจะตานโก๊ะเข้าเดือน 12 เพ็งจะตานว่าได้ก็ได้เนาะ โอ้ ก็เปิ้นไขมันตูหมดนะ หกตัวหมดติงวันนั้นน่ะ อันวันเดือน 12 ออกแล้วน่ะ เป๋นเวลา เจ้า 1 เดือนก็เดี๋ยวนี้เลยเฮเววนกั๋นเดี๋ยวนี้นะ เจ้า ไปเซาะหาหมอ เป๋นอันกำลังเข้มข้น เออ จะตานก่อนอันเดือน 12 เพ็งนี่เนาะ เออ ได้ ได้แม่ ได้ ตานก่อนเนี่ย ซ้ำมันได้ดีตึงเปิ้นตึงเฮา น้ำบ่านองตวย อันใดก็เป๋นอานิสงส์เนอะ เจ้า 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 เพราะว่าเดือน 12 ปิ้งแต่มันหนักลำไป น้ำนองลำไปอะ เจ้า เออ ขอบคุณแม่เนอะ เจ้า โอ้ เปิ้นได้โทรหาตุ๊ลุง ไหว้สาเจ้า ป่าเหวสันกำแพง ยินดีหลายๆ อายุมั่นยืนยาวเนอะ โอ้ สาธุ สาธุ โอ้ เจ้า ขอบคุณเนอะ โอ้ ไผเป๋นตุ๊เป๋นโยมกั๋นเนี่ย เจริญปอน ขอบคุณเนอะแม่ ปากเหว ป่าเหว สันกำแพง ไหว้สาเจ้า เออ โยมอยู่ตังใด โยมอยู่ป่าคอยใต้เจ้า โอ้ ดอยป่าโขง แม่แดง แม่แดง เจ้า แม่แดงดอกตะล่อม เจ้า อันป่าคอยใต้นี่เข้านึ่ง แม่แดงขาย 35 บาทนะเจ้า เออ อันน่ะ เออ เจ้า ขายเป๋นข้าวนึ่งข้าวสาร ข้าวนึ่ง 35 เจ้า เออ เจ้า เออ อันมันก่อนถึง 50 ตัวเนาะ บัดในการเปิ้นถึงกับเจ้า ในการเปิ้น อ๋อ ขาย อันนี้แม่ได้ลดราคาพอให้เนาะ เจ้า เพราะว่าบ้านเฮาใกล้กาดเนาะ เฮาบ่ได้เจ้าตี้อะกะ แม่นน่ะ แม่นน่ะ เฮาไกลเปิ้นน้อย มีสี่สาขาอย่างนี้ โอ้ มีแววบ้านพักบ้านเจ้าบนไหนแม่ โอ้ เศรษฐี เศรษฐี สมพรปาก เนาะ ก็เฮาก็ขอปันปอนหน่อยแม่ กะแม่นไขมันเด้อ แม่แดงเด้อ เจ้า โอ้ เหมือนกับของตุ๊ลุงนะเนาะ แม่นน่ะ แม่นน่ะ เจ้า ขอบคุณนะแม่เนอะ ฮะ เจ้า มากลองโทรติดเนี่ย อย่างกับเปิ้นถูกหวยรางวัลที่หนึ่งอะ โอ้ ปานนั้นกันแท้ โอ้ ขอบคุณหลายๆ เนอะ ที่โทรมา เจ้า เจ้า พรุ่งโทรใหม่เนาะ โอ้ ขอบคุณ ขอบคุณ ได้เลยเจ้า เจ้า สาธุ สาธุ เจ้า ถ้าไผมันเต้ามันแต้นก็โทรหลังไมค์ก็ได้เนาะ เจริญปอน 10 นิ้วไหว้สา โอ้ อันนี้สายบุญ สายบุญมาละ เออ เปิ้นจ้างอู้จ้างจ๋า สภามาหาวุ่นๆ เนาะ ป้าป้องนี่ก็ไปนี่ก็เรียกก็ถึงแล้วเหรอ จากของบุญนี่นะ เออ ป้าป้องดอยสะเก็ดมา ป้อกำนันอำนวยอะ หมู่ 2 ป่าไม้แดงกับตำบลป้าป้องอาจารย์ อ๋อ ตำบลเดียวกันได้ แล้ว เออ มันเปิ้นจะคันตั้งวัดไพศาลสว่างป่าไม้แดงนั่นนะ เป็นหมู่ 2 บนป่าป้อง ถ้าคือตั้งป้ายวัดคือมาตังบน จะเป็นหมู่ 9 ตำบลแม่ป้อง ก็ฟังอาจจะนักอาจารย์เนาะ แม่นอะ เออ ทั้งนี้ฟังอาจจะนักจะหลาย อู้ ดีละ เสียงธรรมของอันตุ๊ลุงยองนี่นะ ก็คือจะถามว่านี่บ่ได้แบบได้ยินเสียงเลยเนาะ บ่ได้บ่หลับบ่ลุกเลย เออ แต่กะแต่ อุบาสกมากันแล้วนี่ เพิ่นอยากรับฟัง มีแต่เทวดากับสมณะนะ เดี๋ยวนี้นะ แม่นอะ ลุง กะเดี๋ยวก็มาละ เออ กะเดี๋ยวก็มา ถ้าเขานึ่งแป้งกับซื้อข้าวเจ้า มันถูก นั่นกะเนาะ มาเนาะ เออ มันเป็นข้าวเจ้าเหลื รื่องมันบ่หอมอะลุง เปิ้น คันใดข้าวหอมมะลิก็มาตังสันป่าตองมีกะ ข้าวเหลืองสันป่าตองอะ ถ้าอย่างนั้นมันก็แปลงอยู่นะ อันนี้มันกินได้ทั้งสองอย่าง เฮาล้างสักสามน้ำนี่นะ มันบ่หอม อย่างนี้มันต้องใส่น้ำมันขึ้น ตรงน้ำนี่นะ อันสุนัขขาได้อยู่ บ่ได้กินด้วยเขา บ่กิน ตุ๊ลุง ก็ถามผมนะ ฮะ ตุ๊ลุง ก่อนนี่มันตุ๊จานปอนนานเนี่ยเปิ้นเก่ง โอดเก่ง อู้บาลีอะเนาะ โอดเก่งบาลีอะ เปิ้นมากุมเข่าหมา มันคบกันเนี่ยก็เอาค้อนหวดหัวสมณะกันเนาะ มันมากวนตุ๊เจ้า โอดเก่งบาลี สุนัขขา สุนัขขานะ สุนัขโขนให้หมาพุ่งเนาะ มันมีแปลกกันเพียงอย่างตุ๊ลุงเนาะ ครับ ฟังลุงน้องนี่ ลุงยองเขานี่มันรสชาติหลายอย่างนะ เพราะส้มมีตั้ง โอ้ย แข็งแค่ หวานหลายแดง แข็งแค่ อากาศมันบ่งอมดี มันก็มีตามรักตามเข็น มันชอบทำนองเดียวกันนะ นั่นน่ะ อายุมันขวัญยืนเนอะ โอ้ ขอบคุณหลายๆ เนอะ สายมงคล หลวงพ่อมานิด สาธุ สาธุ หลวงพ่อมานิด สำนักสงฆ์ฮอมบุญ ป่าไม้แดง ดอยสะเก็ดเด้อ โทรมาหื้อกำลังใจ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โยมอยู่ตังใดจ๊ะ ต้นเปาสันกำแพงเจ้า ฮะ ต้นเปาสันกำแพง โอ้ ต้นเปามาแถมแล้ว บ้านเดียวกันเนาะ เจ้า อ๋อ สันกำแพง กระจ้อนก็ได้เหมือนกันเลย ไถนาอันนะ ฮะ ควายอย่างนั้นนะ อันน่ะ เจ้า นะครับ เดี๋ยวล่อมันเนอะ โอ้ ไหนล่อก็ได้ครับ ย่า ปวดโทษ คนสู้ชีวิตเหมือนกันเด้อ ตุ๊ลุงก็เคยครับเนาะ แต่เจ้าอุปกรณ์ขนทรายไปวัดอะ เอาใช้ล้องัวเอาเนาะ แล้วมันมีดำเหรอ ล้องัวเนี่ย มีเขาก็ยกล้อนะ ตุ๊ลุงก็ขับล้อมา เอาล้อหาวหลายเตื้อ โอ้ ล้อก็หาวก็ตุ๊ เฮาก็เด้อ มีก็คุ้นเด้เนาะ แล้วกำเจอขี้เหล้านะว่าไมค์หอนอะ โอ้ เป็นว่าไมค์ก็หอนกาตุ๊ลุง ผมก็ว่านึกว่ามีก็หมาได้ ขี้เหล้าเซลฮะ เลียน้อยก็โยมไมค์มันหอนได้เนาะ ขี้เหล้ามาเซลเลย ป่าเป้าสันกำแพงเนาะแม่เนาะ แม่หยัง สุมาเด้อ แม่หยัง ต้นเปา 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 ต้นเปาเนาะ แม่อาลีนะ ฮะ แม่อาลีนะ โอ้ แต่กะแม่อาลี แต่กะ โอ้ ขอบคุณเด้อ พุกโทรมาเด้อ เจ้า เอาบุญฮักษาเด้อ สาธุ สาธุ เพราะตุ๊ลุงมันอุ่นนัก แอมถึง 20 สายอะกะ เจริญปอน 10 นิ้วไหว้สาวันตาตุ๊ลุง โอ้ น้องเบี้ยวมาแล้ว นักร้อง มาแล้วเนอะ วันนี้นะ วันนี้สายไปหน่อย ไม่ได้สายอะ กดบ่ทัน วันนี้ตุ๊ลุงสบายดีเนาะ ตามอัตภาพ ตามอัตภาพ อยู่วัด เฝ้าวัด วันนี้อันตุ๊ลุงไปทางใดก่อครับ มันอยู่วัดนี่กะ เฝ้าวัดเนี่ย ไม่ได้ไปไหนหรอก ไม่ได้ไปไหน เพียววัดกะสินน่าจะต้านสัง ก็เลยโทรมาพ่อง แต่ว่าบางทีก็ไม่ได้โทร เพราะว่าเนาะ แปลงใจหากันอย่างเงี้ยครับ มึนๆ ก็แยบไมค์ก้าเหมือนกันเนาะ เลยจะลืมเสียง คนอื่นที่เขาไม่ได้โทรอย่างเงี้ยครับ แม่นอะ วันที่ 17 อย่าไปลืมเนอะ 17 ก็ที่วัดยางกวงสลากโลงเนอะ สลากโลง ไปปะกับอันน้องเบลเปิ้นจะฮ้องเพลงอยู่หั่นนะ บ่แน่ใจนะครับ ไม่ได้ฮ้องหรือเปล่า เนาะ ขอบคุณน้องเบลหลายๆ เนอะ ครับ ไหว้สานะครับ โอ้ สาธุ สาธุ นี่แฟนคลับประจำคืนเนาะเนอะ โอ้ เข้ามาใหม่เนอะ เจริญปอน เจ้า นมัสการเจ้า โอ้ โยมพิสมัยมาแล้ว เจ้า ตะกี้ก็ได้ยินพี่สาวอาลีต้นเปา อ๋อ ต้นเปาอาลีอะเนาะ เจ้า แม่อาลี แม่นน่ะ แม่นน่ะ ได้ยินเสียงแม่แดงโดย แม่แดงดอยประคง เจ้า อ๋อ วันนี้ก็มีกำบ่าเก่ามาฝากด้วย กำบ่าเก่ากำว่า กำว่า ข้ามหัวบ่ป๊น อย่าฟั่ง ห่มก้นโยนหาว แต่กะ เนาะ ถ้าจะหื้ออธิบายมันคงยาวเนาะ เจ้า อธิบายเถอะ เนาะ ขอไปตอบปัญหาปุ้น วันติด วันเสาร์ปุ้นเนาะ แม่น แม่นเจ้า ไต่โคไป ปูนเดี๋ยวไปหุม แต่เปิ้นถึงว่าด้วยกำบ่าเก่าได้แต่นะ เป็นกำสอนนะนี่นะ กำเมืองเฮา กำสอน โตยังไต่โคมปูนเตอจะไปเฝ้าหุม เนาะ มันก็ตกกันเนาะ นั่นแหละ นั่นน่ะ เดี๋ยวก่อนมันยังบ่ปูนตลอด มันยังปูนเตอไปวางเปิ้นเตอ โตยังไต่โคมปูนเตออ่ะเนาะ เจ้า ถ้าจังใด คุณผู้ฟังสนใจก็เข้าไปฟังที่วันเสาร์วันอาทิตย์เนาะ ธรรมะคลายเครียดนะเจ้า รายการของน้องใหม่นะเจ้า อ้าว ขอบคุณเนอะ โยมพิสมัย ค่ะ จาก เจ้า แม่ริมเนาะ อันนี้ก็เป็นดีเจเหมือนกัน เปิ้นก็จัดรายการอะไรอ๋อ ฮัลโหล เจริญปอน ฮัลโหล พระเจ้า แม่อยู่ไหน แม่สมคิดเจ้า โอ้ แม่สมคิด แม่สมคิด แม่แตง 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 แต่แม่แตง แม่แตง แม่แตง แม่แฝกอะเนาะ เจ้า ฟังตุ๊ลุงตึงวันเจ้า โอ้ ดีกะ ดีกะ วันที่ 7 นี่เจ้าก็จะล่องไปหนองตอง ไปวัดหนองตองเนอะ 17 นะ วันเกิดของหลวงพ่อเนอะ 73 เจ้า แล้วหลวงปู่นี่ 96 เต่ากับคืนเฮาเนี่ย 96 หลวงปู่วัดพระธาตุเจ้าศรีจอมตอง ที่ปรึกษาเจ้าคณะภาค 7 ที่วัดพระธาตุศรีจอมตองเนาะ 18 ถึง 22 ตุ๊ลุง โทรไปหาเปิ้น โทรไปหาไผ หาตุ๊ลุง อ๋อ ตุ๊ลุงทอง บอกเปิ้นว่าวันที่ 7 เจ้าขอจะไป 10 คนกันนะ ตุ๊ลุงนี่เนาะ ดีกะ เหมารถตู้ไป ที่รถตู้ละปูนนะ รถตู้เชียงใหม่นะ ขอบคุณแม่สมคิดหลายๆ เนอะ เจ้า สาธุ สาธุ สายที่ 19 เจริญปอน ไหว้สาครับ ปอเสดนะ ครับ โอ้ มาแล้ว พี่น้องบ้านเฮา ฟังเจ้าแล้วบ่ ครับ ฟังเจ้าแล้ว โอ้โห นี่สายกึ่นดีเนาะ สายมันกึ่นนะ อย่างแมงมันออกเหมือนกันเนอะ ครับ ออกกึ่นเหมือนกัน มันเจ้านี่เปิ้นวางกันน่ะ นะ ก็เดี๋ยวก็ฟังต่อแถม อนาลัย อนาลัยโย ที่ 104.50 จุด ครับ ที่อันฝายหินเนาะ ครับ มันจะลากกันน้อยๆ 8 ค่ำนี่กะ 8 ค่ำหน้านี่ครับ จะ 8 ค่ำหน้าเนี่ย เดือนสิงหาเนี่ยเนาะ วันที่ 6 หน้า ทีนี้เนี่ยเดือนเป็ง หน้าเดือนเป็งเจ้าประกาศไปแล้ว ครับ 13 13 ครับ ขอบคุณประเสริฐเนอะ ครับ สาธุ ครับ เอาน้ำสาย สายที่ 20 สายสุดท้าย เจริญปอน เจริญปอน ไหว้สาครับ ตังใดจ๊ะ ตังแม่ออนนะครับ โอ้ การนะครับ แม่ออน แม่ออนปูกะ แม่ออนสันแปงบ่นะ ครับผม โอ้ ดีแล้ว ปอออกเนาะ ฟัง ครับ ฟังเจ้าแล้วกะ ครับ ฟังแต่เจ้าแล้ว โอ้ ไหว้พระด้วยอยู่ครับ โอ้ ดูตื่นเจ้าเหมือนกันนะแด้ ครับ โอ้ ขอบคุณเนอะ ที่ ฮะ ตุ๊ลุงครับ อันไข่หูเพลงที่อันตุ๊ลุงเปิดก่อนจะเข้ารายการนะครับ ที่ว่า อันอย่างลวดโลกล้วนชวนให้คิด อ๋อ อัน อันนี้เป็นเพลงของลุงหนานจ้ะ อ๋อ อันนี้เปิ้น ชื่อเพลงไงครับ เปิ้นชื่อเพลงว่าสังขารธรรม สังขารธรรม สังขารธรรม ครับ ครับ พิมพ์เข้าไปเถอะ มันก็จะมีหมดอะ กูคอมมาเนอะ ครับ ครับ ขอบคุณพี่หนานเนอะ ครับ เจริญปอน เวลาตุ๊ลุงหมดพอดี ขอยกหูกันเนอะ ผู้กระโทรมาทำไมเนอะ เอาโทนสายก่อนก็เดี๋ยวบ่จะสวดมนต์ละ สายที่ 1 ก็แม่จันทิพย์วัดเกตการาม แม่ แล้วก็ไหมสวรรค์ แม่วาง แม่อำพรห้วยโมง บันทิ แล้วก็มีแม่ปราณีสุทธิน่าน เวียงหนองหล่อง แม่จันฟองแจ้ห่ม แม่บุญพินจากโรงพยาบาลลานา พี่น้อย แม่น้อยกาดนัดเนอะ แม่น้อยกาดนัด แม่สุภาลักษณ์แสนพระเจ้าแดง แม่จันสมวัด แม่จันสมนี่ปุ่นเมืองฝางมาปุ่นนะ หลังกาดแม่สาวเนอะ หลังกาดแม่สาว 7 กันยาก็จะกินสลากที่วัดพระบาทอุดม แล้วก็บ้านดอน บ้านป่าเป้าสันกำแพง แล้วก็ฝั่งหมิ่นเมืองจีเนอะ ป่าเหวสันกำแพง แล้วก็แม่แดงตาล้อมขาว แม่ก้าขายข้าวสาร ตุ๊ลุงมานิดเนอะ ไหว้สาเนอะ สำนักสงฆ์หอมบุญป่าไม้แดงดอยสะเก็ด ตุ่นเป้าสันกำแพง แม่อารี น้องเบี้ยวนักร้อง นายโยมพิสมัยจากแม่ริม แม่สมคิด แม่แต แม่แฝก ป้อเศรษฐ์สิริ แล้วก็แม่อ่อนเนาะ ปี้หนานจากแม่อ่อนด้วยเนาะ 20 สายด้วยกันเนอะ ก็ปอดีขอบคุณ ถ้าว่าตุ๊ลุงอ่านโวยไปผิดพลาดประการใด สุมาอภัยด้วยเนาะ วันนี้จบเวลา ก็เดี๋ยวผมจะสวดมนต์แล้วตุ๊ลุงนำรายการจากลาศรัทธาไปก่อน ปุปะกันใหม่เนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง